আল্লাহর বিচার গরিবো তোরারে, গরিয়েরে দেখাত্তো। ইয়ান দেখেন না, যে যেদ্দুর উইজ্জুস এদ্দুর ফইজ্জুস, ঠিক না বেঠিক? আষ্ট তরিকার খলিফে মরিবার সময় জুতা খাই, ঝাঁডা খাই, বাড়ি খাই, মুরিদি লাইত্তের, ছাত্র লাইত্তের, এডিল্যা জিল্লতি, বেইজ্জতি খোদার জমিনত হনো মুলইরে ন দেখি। ঠিক না বেঠিক? হ্যাঁ, তা তোরার আইয়া শরম ন কুলে, আইয়া তাইলে না, রাজর লোকেরা দিতে ফরি গেই দে। আঁরার মা বলে, বিয়া লাইস, বিয়া লাইস কয় দে, ফইলি 28 দিন ফাড়ি গন যে তাকে রক্ত বেজা দেরি। তে এত ফোয়ারা আজাই বেড়ায়, ফাড়ির তলে রাজর লোকেরা দে, ও ইনকিলে দে, কদে রাজর লোকেরা মানে শর্মিন্দা কেডা। জ্বর ফইল্লেও বড়ি যায়, ওঁরা দিলেও বড়ি যায়, বাড়ি দিলেও বড়ি যায়। এ শর্মিন্দা কেডা ফাড়ির তলে দিলে ফোয়াছা শর্মিন্দা অয়। তোরা বেদাতর ফতোয়া দিতে দিতে শর্মিন্দা কেডা ন দে দে, এতাল্লা বেহায়া বেশরম অইছে দে। ফিডাইয়ে অইতো ন তোরারে। ফিডাইয়ে অইতো ন। ننھے صحابہ کرام میدان جنگ میں کامیاب اور سرفراز ہوتے تھے۔ এশক আছিল দে। عشق ہی کے طفیل سے سارے عالم میں اسلام کا ڈنکا بج رہا تھا۔ এশক তাইলে ইসলামর ডঙ্কা বাজিবো দে। উগ্গো শেরে বাংলায় যেভাবে ডঙ্কা বাজাই দিয়ে, উগ্গো নঈমুদ্দিন আল কাদেরী যেভাবে ডঙ্কা বাজাই দিয়ে, এশক আছে দে। বড় গরি হও সুবহানাল্লাহ। ইসলামর ডঙ্কা বাজিবো দে এশক তাইলে। টালুদ্দো মুলই তাইলে ন। টালুদ্দো মুলই ডঙ্কা ন বাজায়। হ্যাঁ। হুজুর গাউসুল আজম, খাজা গরিব নওয়াজ, ইমাম শেরে বাংলা, ইতারা ডঙ্কা বাজাই দিয়ে। এতাল্লাই অনরা এশক আর মহব্বত লইয়েরে বসবাস গরিবেন। যারার এশক আর মহব্বত থাকে, ইতারা মসজিদরে নিজর ঘর বুলি মনে গরি ন ফারে। ওবা, মসজিদত শেফার দোয়া ফরন জায়েজ আছে না নাই? আছে। আর ন মাতে? কিয়া, শেফার দোয়া মসজিদত ফরিত ফাইত্তো না? কোরআন শরীফ তেলাওয়াত গরিত ফাইত্তো না? বুখারী খতম ফরিত ফাইত্তো না? সূরা আনামর দোয়া ফরিত ফাইত্তো না? তে গাউসিয়া খতম এক্কা গুতইয়ে? ইয়ান হঅ না। গাউসিয়া খতম এক্কা গুতইয়ে, ইয়ান হঅ আগে। নারায়ে তাকবীর। ওয়াহাবিদের আস্তানা। ওয়াহাবিদের আস্তানা। জামাত শিবিরের আস্তানা। যদি বুখারী খতম ফরিত ফারে মসজিদত, যদি অনর সূরা আনামর দোয়া ফরিত ফারে, শেফার দোয়া ফরিত ফারে, তইলে মসজিদর ভুতর গাউসিয়া খতম এক্কা দোষ গইজ্জে? গাউসিয়া খতম, খতম মকবুল দোয়া হইত ফারে নি? এডে হবে এগ্গুন কোরআন শরীফর সূরা, এডে কোরআন শরীফর সূরা। ইয়ার ফরে যেত্তে অলি আল্লাহর শাজারা ফরে, নবীর মিলাদ কিয়াম ফরে, ذكر الأنبياء عبادة, নবী অলর জিকির ইয়ান এবাদত, وذكر الأولياء وذكر الصالحين كفارة। শাজারার মধ্যে জমানার গাউস অলর নাম ধরি ধরি যেত্তে শাজারা ফরে, আর গুনাহ মাফ অই যায়গই, গুনাহ মাফ অই যায়গই, বড় গুনাহ। যারা ন বুঝি মসজিদত গাউসিয়া খতম ফরিত ফাইত্তো ন হইয়ো, ইতারা তওবা গরি ফেলাও গই। তওবা ন গইল্লে মত্ত সময় বেঈমান অই মরিবা। ঈমান অইয়ে দে কলমা, ঈমান অইয়ে দে কলমা। তে আঁই চিন্তা গরির দে, যারা নবীরে দেইন ন ফারে, ইতারার মা বাপ এখনো আইস্যে মত্তর আঁডি ফানি খাবাই দিয়ে নি? মধু ন ফাই দে হোদা, বেদাতর ফতোয়া দিতে দিতে মধু ন ফাই দে আঁডি ফানি গলাই দিয়ে। আর নইলে নবীরে দেইন ন ফারে। হ্যাঁ? এতাল্লা হইদ্দি, ইন বড় গুরুত্বপূর্ণ হতা। এ মানুষ মদিনা শরীফ যারগই, হজ গরিয়েরে। আর যারা আগে গেইয়ে, ইতারা আগদি মদিনা শরীফ গেইয়ে, ফরদি হজ গইজ্জে। হজর ফরে ইতারা এক্কে ফিরিবো। আর যারা হজর ফরে মদিনা শরীফ যার, আগে হজ গরি ফেলিয়ে, ফরে মদিনা শরীফ যার। ইয়ান সরকারে এই উভয়রে মদিনা শরীফ দেখাইবার এক্কান রাস্তা তৈরি গইজ্জে দে, কিয়ারে আগদি, কিয়ারে ফরদি। তইলে মদিনা শরীফ ইয়া বেগ্গুন যার না ন যার? যার। কেউ যদি হদ্দে অয়, মদিনা শরীফ যন ইয়ান কি হজর রুকন না? এডে ন গেলে কি হজ আদায় ন অইবো না? এডে ন গেলে কি হজ আদায় ন অইবো না? ইয়ান কি হজর রুকন না? এডিল্লা যদি কেউ হই দে, ইতে আসলে মদিনা শরীফরে হিংসা গইজ্জে না ন গরে? তে ইতাল্লাই হজ কবুল অইয়ে না? ন অয়। যেহেতু রসুলরে হিংসা গইল্লে, মদিনাওয়ালারে হিংসা গইল্লে, ইমান থাইকতো ন। ইক্কিনি গরি হিংসা গইল্লে, ইক্কিনি গরি। ভিতরে ভিতরে অইলেও হরিল্যে, من استخف بجنابه صلى الله عليه وسلم فهو كافر وملعون في الدنيا والآخرة. ফতোয়ায়ে শামী। আলমগীর, ফতোয়া আলমগীরিত হদ্দে, ইক্কিনি গরি আঁর নবীরে যদি কেউ হিংসা গইজ্জে দে অয়, ভুতুর দি হোক, বাদ দি হোক, হদ্দে ইতে কাফের, মলউন, দুনিয়া এবং আখেরাত দোনো জাহানত। আচ্ছা, এই হতাইন হইতে মাগিন ন হইর? অইছে না মাতে? বাদ দি কেউ আঁরে দেইন ন ফারে কুনা। নবীরে দেইন ন ফারে দিলে কেউ নুন না ইন। তিতে তো সংশোধন দরকার। আহা। এক্কা গরি দুরুদ শরীফ ফরন, সালাতুন ইয়া। এডে লেখেদ্দে যারা, এই শোন, من زار قبري وجبت له شفاعتي। ইবা উগ্গা হাদিস শরীফ। অর্থাৎ যিবা আঁই রসুলে পাকরে জিয়ারত গরাইয়ে, আঁই নবীর সুপারিশ ইবার লাই ওয়াজিব অই গিয়ে, যে ব্যক্তির উঅর আঁর সুপারিশ ওয়াজিব অইয়ে, বুঝিবা দে ইবা জন্নতি অই গিয়ে। আচ্ছা। হগ্গো হইয়ুম। من زارني زائرا لا تعمله حاجة إلا زيارتي كان حقا علي أن أكون شفيعا يوم القيامة۔ یعنی جو شخص میری زیارت کے لیے آیا، میری زیارت کے علاوہ اسے اور کوئی حاجت نہ تھی، تو مجھ پر اس کا حق ہے کہ میں قیامت کے دن اس کی شفاعت کروں۔ তিবরানি হাদিস, তিবরানি শরীফর হাদিস, জজবুল কুলুব ওয়াগাইরা কিতাবর মধ্যে এই সমস্ত হতা আইন্যে। হাদিস, আরো হইয়ুম। من حج فزار قبري بعد موتي كان كمن زارني في حياتي। আঁই রসুলুল্লাহ মওত যিয়ান ইয়ান মওতে হাকিকি ন, শুধু আঁই বাহানা গইজ্জি দে তোঁয়ারাত্তুন ফর্দা অইবার লাই। সুতরাং আঁরার এই জিসিম, অর্থাৎ আম্বিয়ায়ে কেরাম, শুধু আঁর নবী ন, আম্বিয়ায়ে কেরামর জিসিম মোবারক আল্লাহ জবিনরে হারাম গরি দিয়ে দে, অ জবিন খবরদার, রসুলে পাকর শরীলত হনো অংশ, এইচন, إن الله حرم على الأرض أن تأكل أجساد الأنبياء، أجساد الأنبياء، فنبي الله حي يرزق। হনো নবী অলর শরীলত টাচ ন গরিবি অ জবিন। অ মেডি, জবিনত শরীলত চামড়ার দাগ ন লাগাবি। যেডিল্লা আছে এডিল্লা থাকিবো। ইতারা জিন্দা, ইতারা টাইমলি হানা হায়, ইতারা টাইমলি কবরত নামাজ ফরে। ইন কিতাবত্তুন হইদ্দে না, আঁই রাঙ্গুনিয়াত্তুন ফকেটত গরি লই আইস্যি দে? আঁই গেলে কি খালি হইবো দে গাইল দে, গাইল দে। তে তোরা টেলিফোনত যারগই গইলে গাইল ন দি তেল দিম না রে। মাহফিলত দিন এডি কেক্কান দলিল দে শোনা যায়। সালাতুন ইয়া। তইলে নবী অল জিন্দে, ইতারারে মরি গেইয়ে বুলি ন হইয়ো। ইতারা আঁরাত্তুন কিছুক্ষণর লাই ফর্দা অই গিয়ে দে। ইতারার আগর যে অবস্থা, এহন এই অবস্থা। বরঞ্চ আগর অবস্থাত্তুন বলে ইতারার সমস্ত শক্তি এহনো বাড়ি গিয়ে। مررت على موسى, আঁর নবী হদ্দে, ليلة أسري بي, মেরাজর রাতির দিন আঁই যেত্তে মেরাজ শরীফ যাইর, আঁর নবী হদ্দে, عند القصيب الأحمر وهو قائم يصلي في قبره। কসিব ইয়ান এক্কান জাগার নাম। হদ্দে আঁই মুসা আলাইহিস সালামর রওজা শরীফর ঢাকদি গেইলাম যাতে। আঁই যেত্তে যাইরগই, দেখি দে সৈয়দনা মুসা আলাইহিস সালাম নিজর কবরর ভুতর থিয়াই থিয়াই নামাজ ফরের। নবীয়ে হদ্দে, হনে হদ্দে? নবীয়ে হদ্দে। তইলে মুসা আলাইহিস সালাম জিন্দা না মরা? আচ্ছা, সমস্ত আম্বিয়ায়ে কেরাম অল যে বায়তুল মুকাদ্দাসত আই নবীর ফিছদি একতেদা গইজ্জে, সশরীরে আইস্যে না, না রুহ লইয়েরে আইস্যে দে? সশরীরে। আঁর নবী মেরাজত গেইয়ে হইলে বউত কিয়ত্তে ফদানা ফুলি যাগই। মানে, আর সমস্ত নবী অল বেগ্গুন লাইলাতুল মেরাজর রাতিয়া বায়তুল মুকাদ্দাস আঁর নবীর ফিছদি নামাজ ফইজ্জে। এই সমস্ত কোরআন হাদিস ইনরে যদি কেউ অস্বীকার গরি, শুধু নিজর গুমরাহির উত্তে থাকে, ইনুল্লাই জাহান্নাম ছাড়া হনো জন্নত নাই। ইন কোরআন হাদিস না। ইনকি এ সুন্নি অলে ইন ফরাইবাল্লাই মাদ্রাসা কান নাম বুঝি দে। ফেট ফালিবাল্লাই ন দে। ইন দিয়েরে বিল্ডিং আরো সোয়ানাত কান গরি ন ফাইত্তো না শহর বন্দরে? কিল্লাই? ইন ফরইন্যে শিখিবাল্লাই, ইন ফরইন্যে উডিবাল্লাই, নবী মার্কা অইবাল্লাই মাদ্রাসা ইন দন ফইজ্জে দে। ইয়ান যদি নইদ্দু, এডে বাতেল অলে আরো 10কান দিতু। তোঁয়ারা ইবারে নিয়েরে, আল্লাহুম্মাগফিরলি ওয়াল ওয়ালিদাইয়া ওয়া লিমান তাওয়ালাদা, ইন ন শিখাইতু। কি শিখাইতো? আল্লাহুম্মা ইন্নী যালামতু নাফসি যুলমান কাসীরা ওয়া ইয়াগফিরুয যুনুবা জামিআ। মানে মা বাবার দোয়া গরন, আত্মীয় স্বজনর দোয়া গরন, ইয়ান হারাম নামাজর ভিতরে, নিজর লাই গরিত ফারিবা দে, এতাল্লাই ইবা ফরো দে। অ খোদা, আঁরা ফাআর বরাবর গুনাহ গইজ্জি, তুই এক্কিনি ফঅর মুড়ি দিয়েরে ইনসল গরি দে। মা বাবার লাই দোয়া গরন, ইয়ান ইতারার নামাজর ভিতর নাই। এতাল্লাই গুরো গুরো খারেজি যে নুরানি ঘর। এডে মা বাবার লাই দোয়া গরো দাত্তা ইবে ন ফরাইবে, ওই ফরাই দিবে। আল্লাহুম্মা ইন্নী যালামতু নাফসি যুলমান কাসীরা ওয়া ইয়াগফিরুয যুনুবা জামিআ। আর আঁরা ফরাই দি, আল্লাহুম্মাগফিরলি ওয়াল ওয়ালিদাইয়া ওয়া লিমান তাওয়ালাদা ওয়া লিউস্তাযিনা ওয়া লিমাশায়িখিনা। ইবি। তইলে তোঁয়ারা বুঝো দে এক নামাজি, কিন্তু নামাজর ভিতরে বেড়িল্লা গরো দে এড়িল্লা আছে না না? দুরূদ শরীফ ফরো, সালাতুন ইয়া। এতাল্লাই সবসময় খেয়াল রাখেন, এডে কিতাবত লেখের দে, শেষ কথা, এক কথা, যারা রসুলে পাকর মাজার শরীফত গেইয়ে, যারা রসুলে পাকর মাজার শরীফত গেইয়ে, মান হাজ্জা ইলা মাক্কাতা, মক্কা শরীফত হজ গইজ্জে, সুম্মা কাসাদানি ফি মাসাজিদি, তারফরে মসজিদে নববীত গেইয়ে, লাহু হাজ্জাতানে মাবরুরাতানে, হদে ইবাল্লাই হজ্জ দুই মাবরুর, কবুল অইয়ে দে এড়িল্লা দুইয়ান হজ আল্লাহ দি ফেলিবো। এক্কান মক্কা শরীফ হজ গইজ্জে দে দিয়ে, আর এক্কান নুরুন নবীর জিয়ারত গরাই দে দিয়ে। দুইয়ান হজ, হোয়ান হজ? ইন কোনোদিন দুশমন অলে হইবে না? খালি নামাজ ফরো, রোজা রাখো, হোয়াইশ্যা গরি ঢিলা গলাই দিও। ঢিলা আতাশ লই গলাই দিও। ফদানা কথা আল্লাহ জানে। সালাতুন ইয়া। আঁরা কিতাব ন আনি, শরম লাগে। নঈমী সাব হুজুরে হইতো দে, হদে 2 ঘন্টাও মুখস্থ ওয়াজ গরি ন ফাইলে মুলই নি, এন গইত্তো হুজুরে। তে আইজকাইল মুলই অলে দে ফরি ন ফাইলেও কিতাবর গাট্টি লই, ইবা বেগ্গুনে হয় দে, ও বউ, ইবা বেহেস্তত্তুন ডুব মারি আইস্যে। তে আঁরা দে ও গান ফরদে, তোঁয়ারা আঁরা দিনরে কিস্তা বুলি হদ্দে তলে। আর নইলে 42 বছর ওয়াজ গইজ্জি দে কিতাব ন আনি। সালাতুন ইয়া। এবার আইয়ুন, আয়াত যেবা ফইজ্জি, এবার তর্জুমা। মদিনা শরীফ যাইবাল্লাই খোদায় শিখাই দিয়ে দে, হনে শিখাই দিয়ে দে? খোদায় শিখাই দিয়ে ক্যা? হদে তুই গুনার ফাআর লইয়েরে যদি ঢালাই ফেলো, গুনা গইত্তে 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 ফাআর বরাবর গরি ফেলো, কেনগরি মাফ অইবো জানো? ওয়ালাউ আন্নাহুম ইয যালামু আনফুসাহুম জাউকা। গুনার ফাআর লইয়েরে তোঁয়ারা আঁর নবীর কদমত যও। ফাস্তাগফারুল্লাহ ওয়াস্তাগফারা লাহুমুর রাসূল। হদে তোঁয়ারা যাইয়েরে আল্লাহর হাছে ইস্তেগফার, আঁর নবীর কদমত যাই ইস্তেগফার গরো। যেত্তে তুঁই হাঁদর, গিরিয়ে জারি গরর, আল্লাহ, আঁই তোঁয়ার নবীর কদমত আইস্যি, তোঁয়ার কথা মতে গুনার ফাআর লইয়েরে। আল্লাহ, তুঁই তোঁয়ার নবীর উসিলায় আঁর গুনা মাফ গরি দও। এই সমত বলে আল্লাহর রসুলে তোঁয়াল্লাই সুপারিশ শুরু গরি দিয়ে। এ সমত নবী তোঁয়াল্লাই কি গরি দিয়ে? সুপারিশ শুরু গরি দিয়ে। আর যেত্তে সুপারিশ শুরু গরি দিয়ে, উঁয়ারে উঁয়ারে লাওয়াজাদুল্লাহা তাওয়াবার রহিমা, আল্লাহর হাছে তুঁই এন তওবাকারী অই গিয়ো দে, গফুর রহিমে বলে তোঁয়ার তওবা কবুল গরি ফেলিয়ে। তইলে তুঁই জিন্দেগি ভর তওবা গইল্লেও আল্লাহ কবুল ন গরের। কবুল গরের দে নবীর হাছে গেলে। হডে গেলে? নবীর হাছে গেলে। তইলে নবীর হাছে যঅন্নান কি আঁরা ইচ্ছা গরি বানাইলই না খোদায় শিখাই দিয়ে দে? তে এই আয়াত তো হডে আছে? এই আয়াত তো আছে দে 5 ফারাত, রুকু নম্বর অইলদে 6 না 2? 6। 6 নম্বর রুকু, 5 ফারাত মাইধ্যে এই আয়াত তো আছে। এই আয়াত তো হনোদিন হইতো ন। এডে এক্কান হতা মনে অয়, যারা আকিদা সুন্নি, ইতারা ইমান রক্ষা গরিবল্লা আকিদার ওয়াজ গরে, আকিদার কেরাত ফরে। আর যারা আকিদা ওয়াবি, ইতারা আমলর ওয়াজ গরে, আমলর এই আয়াত্তুন তেলাওয়াত গরে। আমলর আয়াত তেলাওয়াত গরিবো, আকিদা উজু হনোদিন যাইতো ন। অথচ আকিদা আমল দুনুয়ান দরকার আছে না নাই? আকিদা আগদি না আমল আগদি? এই আকিদা আগদি, তারপরে আমল ফরদি। তইলে যাত্তে আকিদা নাই, ইতার আমল কবুল অইবো না? এই, তইলে এই যে কোরআন শরীফ চুরি গরে, আঁরা হইদ্দে ইউন যাত্তে মাঠে ময়দানে ন হয়, মসজিদে ন হয়, ইউনরে শেরে বাংলা হুজুরে নাম দিয়ে দে আফিং বিহারি কিতাব চোর। শেরে বাংলা হুজুরর নাম কি দিয়ে দে? আফিং বিহারি কিতাব চোর। আঁরা আকিদার গিনি হই, আমলর গিনি হই। আচ্ছা, আঁরা কি নমাজর ফজিলত বয়ান ন গরি? আঁরা কি হজর ফজিলত বয়ান ন গরি? জকাতর ফজিলত বয়ান ন গরি? কোরবানির ফজিলত বয়ান ন গরি? তইলে দে আঁরাত্তে আমলও আছে, আকিদা। আর দুশমন রসুলত্তে আমল আছে, আকিদা নাই। আমল আছে, আমল ইনে এডিক্কে। ইবার আমল ইবারে শুদ্ধ ন গরে। না বলো কিয়া? কিতাবত আছে দে, ইন্নাস সালাতা তানহা আনিল ফাহশায়ে ওয়াল মুনকার। প্রতিদিন শুক্রবাইজ্জা খুতবার মধ্যে আছে না নাই? নামাজ ফইল্লে আল্লাহ ফাহশাত্তুন বাঁচায়। নামাজ ফইল্লে জেনাত্তুন, চুরিত্তুন, লওয়াতত্তুন, চুরি গরনত্তুন, মসজিদর টিয়া মারি হন, চামড়ার টিয়া মারি হন, ইনত্তুন আল্লাহ নামাজে বাঁচায়। নামাজ ফইল্লে ইনত্তুন নামাজে। আর আঁই দেইদ্দি, আঁরারে নামাজ ফইল্লেও চুরিত্তুন ন বাঁচায়। মাদ্রাসার টিয়া নি বিল্ডিং গরি ফেলাই, চামড়ার টিয়া নিয়েরে মার্কেট বাঁধি ফেলাই। কি নাম হয় যে, আঁরা মাইনষর গুরো গুরো সোয়াইগ্যা ফোয়াল ফন্না ফইত্তো দিয়ে দে, ইনরে ধরিয়েরে বদমাশি গরি ফেলাই। এডিল্লা হাজার হাজার ঘটনা, ঠিক না বেঠিক? তে নামাজে ন বাঁচাইল কে ইয়ান হঅ? নামাজে ন বাঁচাইল কে? হয় দে নামাজে ন বাঁচায় দে, ইতে ইমানর সাথে নামাজ ন ফরে। ইমানর সাথে, এতাল্লাই নামাজে তারে ন বাঁচায়। এই আইয়ো। আল্লাহর রসুলর মদিনা শরীফ নুরুন নবীর দরবারত যাইত ফারন। নুরুন নবীর এডে যঅনর মাঝে দুইয়ান আছে। আঁরা ন গেই না, হজত গেই দে। অন্তরর মহব্বত লই যঅন এক জিনিস, মুনাফিক্কা গরিয়েরে যঅন আরেক জিনিস, ঠিক না বেঠিক? কে টসা চাইতো গেই দে আছো? হ্যাঁ? কবিলায়ে উরাইনি অথবা কবিলায়ে আরনি, তারা বসবাস গইত্তো দে অনন আরফাতর মাঠত। ইতারা বসবাস গইত্তো। ইতারাত্তে দুঃখ অইলদে যে নবী হদ্দে ইবারে দুনিয়াত্তুন টুকরো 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 গরি বিদা গরি দিম। হদে অয়, এই অফিসেদি ফোয়া ন মাইত্তো। 20-30 জন অইবো দল। একবারে জুব্বা গদি দে ঠেঙ্গর গোড়া পর্যন্ত জুব্বা। তা মুসলমানর পোশাক লই দিয়া। তারপরে অনর চুলরে লাম্বা গইজ্জে বাবলি খাড়া। তারপরে দিয়েরে দাড়িরে লাম দিয়ে, তসবি তালিল আতত লইয়ে, একবারে পাক্কা মুসলমান ন? রওয়ানা গইজ্জে। কি কলবত উদ্দেশ্য কি? সুযোগ পাইলে নবীরে টুকরা গরি ফেলিম। সুযোগ পাইলে নবীরে কি গরি ফেলিম? যাতে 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 মক্কা শরীফ এবং মদিনা শরীফর মধ্যখানে বর্ডার আছে, বর্ডার। বর্ডার মানে গেরুয়া নয়, দেবাল ন। আল্লাহর কি মর্জি, মদিনা শরীফর হাওয়া, মক্কা শরীফর হাওয়া বেশ কম। ওবা, হালর মইধ্যে নুনা ফানি আর মথুরা ফানি ন আছে? কিন্তু নুনা ফানি আর মথুরা ফানি মিলে নে? হদ্দে মদিনা শরীফর হাওয়া ফবিত্র। হদ্দে মদিনা শরীফর হাওয়া যেত্তে তারার গালদি গলইয়্যি, তারার নাকদি গলইয়্যি, আফসিয়া ফেট ইবে ফুলতে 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 আষ্টুয়া যইক্কা ফোয়াইদে এতর অই গেইয়্যে ফেট। এতর। আল্লাহ ইস্তরি ন ফারে। দুঃখ অর। তই তারা উগ্গোরে উগ্গোয়া হদ্দে, ভাই, মাইত্তাম আইলাম হারে, মরি গেলাম হন? এত আঁরা না মরি গেলাম, লড়াচড়া তো গরি ন ফারি। তে গেইয়্যে, হদ্দে চল মুহাম্মদর হাছে যাই, ইবে ওষুধ দিলে হালি ভালা অই যাইয়ুম বই। চঅ, হতর বিঢেল। ইয়া রাসূলুল্লাহ, অনর দরবারত আইস্যি দে, আবার সালাম কালাম দেদ্দে মুসলমানর ঢুল। কিল্লাই ওয়া? হদ্দে হুজুর, আঁরা অনরে চাইতাম আইস্যি, মদিনা শরীফ বেড়াইতাম আইস্যি। আফসে কিল্লাই জানি হুজুর, আঁরার ফেট্টো ফুলি গেইয়্যে গই। দুঃখ অইদ্দে, দুঃখ নিনো আঁরা বড় হষ্ট ফাই। হুজুর, আঁরারে এক্কানা চিকিৎসা দঅন না। হুজুরে হদ্দে আচ্ছা না, হদ্দে আচ্ছা। হদ্দে তইলে বা কাম গরো, ইন্দি গুনোর আগাত যও। এডে জকাতর উট, জকাতর উট এডে চরাদ্দে রাখালে, এডে হাজার হাজার উট আছে বা। উট উটনি আছে। তই উটনি উটে ফেশাব গইল্লে, তোঁয়ারা গাল বোয়াই দি দি, গাল বোয়াই দি দি হাইয়েরে ফেট ফুরাই ফেলাইবা। তই হদ্দে ইবে দে এনে আধা ঘন্টা ভুতর তোঁয়ারার ফেট এনে হজম অই যাইবো গই এনে। মুত হাই ফেলাইয়ো। তই হজম অই যানর ফরে ভুক আইবো, ভুক। তই ভুক লাইলে এলা উটত্তুন দুধ দুয়াই দুয়াই হাইবা। আঁই তোঁয়ারারে এজাজত দিলাম। আচ্ছা, আঁর নবী কি টিটকারি গইজ্জে দে না? না হঅ না। নবী অলে টিটকারি গরে না? ন গরে। হইয়ো দরকার না। বেরামর চিকিৎসা দঅ দি। ইতারা ইয়ে হদ্দে আঁরারে এডিল্যা অফমান কেনে গইল্লু? উটর মুত কেনে হাইতো হইলু? চল আজিয়া উটর রাখাল ফইজ্জন্ত জরাই দিয়ুম। এন হই গুনোর আগাত যাইয়েরে উটর রাখালর আত বাঁধি ফেলাইয়্যে, ঠেং বাঁধি ফেলাইয়্যে, এবং গলগলাই জরাই দিয়্যে, বড় গরি হঅ নাউজুবিল্লাহ। এবং তলোয়ার গলাই দি চোখ খুঁয়াই ফেলাইয়্যে, নাকর আগা হাডি ফেলাইয়্যে, হান হাডি ফেলাইয়্যে, গালর চাম হাডি ফেলাইয়্যে, শরীরত্তুন অঙ্গ প্রত্যঙ্গ টুকরা টুকরা গরি ফেলাইলো। আমার নবী মদিনায়ে মুনাওয়ারাত জোহরর নামাজ আদায় গরের। জোহরর নামাজর সালাম ফিরানোর ফরে হদ্দে, ওবা, আঁর মওলা আলী শেরে খোদা আছো না? লাব্বাইক সাইয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ, আঁই হাজির আছি, হাজির। ওবা, কিয়ারে নন ফইত্তো ন, তুঁই একজন যাইলে অইবো, এক্কানা গুনোর আগাত যও, আঁর রাখালরে হাডি ফেলাইয়্যে, আঁর রাখালরে জরাই দিয়্যে, উটর রাখালরে টুকরা টুকরা গরি ফেলাইয়্যে। ওই কবিলা উরাইনর মানুষ ইন বেগ্গুন তুঁই এক্কজনে ধরি লই আইয়ো, বড় গরি হঅ সুবহানাল্লাহ। হুজুর মদিনা শরীফর মসজিদত, আর ওই তারা দুই যে সুন্দর চাষবাস গরি, হালিয়া সকালে সোয়ারি ধানর জ্বালা ফরিবো। তা আঁই তো হালাল রুজি গরি দুয়া ভাত হাই। এইল্যা চামড়া চুরি গরি, ফামড়া চুরি গরি, মাইনষর জকাতর টেঁয়া চুরি গরি, ওডা আনিয়েরে মার্কেট ন বান্দির, ঘর ন বান্দির ওডা। আজি শহরত মাইজ্জে ঘর ভাড়া দিতে আই যাই। 42 বছর ওয়াজ গরি এক্কান ঘর ন অইলো, এখনো দেখি। সালাতুন ইয়া। গেইয়্যে মাওলা আলী শেরে খোদা। বেক্কুনরে বাঁধি লই আইস্যে। কারণ ইতারার ফেট ফুলি গেইয়্যে দে বল নাই তো। বল আছে না? আর উগ্গা মাওলা আলীর সামনে বল থাইলে অইবো, ন ফারিবো না? ইবা তলোয়ার দিয়েরে এমন বলে বলে বুঝি বিছাই ফেলাইবো। লই আইস্যে। নবী হয় যে, আলী, ইন বেগ্গুনরে বাঁধি ফেলো, বাঁধি। হাইত গরি ফেলাই বেগ্গুন জরাই দিয়ো। বেগ্গুন জরাই দিয়ো। জরাই দি বেগ্গুন। এবেলা চোখ খুয়াই ফেলো, এলা হান হাড়ি ফেলো, গালর চাম হাড়ি ফেলো, অঙ্গ টুকরা গরি ফেলো। একজনে হদ্দে, ইয়া রাসূলুল্লাহ, অনে তো রহমতুল্লিল আলামিন, জরাই দিলে তো ফুরি গেল গই, মরি গেইয়ে গই। আবার এডিল্যা টুরো টুরো কিল্লাই গইত্তে লাইগ্গুন দে? হদ্দে আঁই নবী কোরআন শরীফর হুকুম ফালন গরিদ্দি। আল্লার কোরআনর মইধ্যে কেসাস, বদলা লইতে হইয়্যে। যেই যেভাবে জরাইয়্যে, ইতারে এইভাবে জরন নানি ইয়ান কোরআন শরীফ। এতাল্লাই আঁই কোরআনর আমল গরিদ্দি। হদ্দে রসুল, অনে রহমতর ভান্ডার নয় নে? হদ্দে হাঁ, আঁল্লাই আঁই রহমতর ভান্ডার। আঁরে যে তাইফর মইধ্যে মারিয়েরে দন্দন মোবারক শহীদ গরি দিয়্যে, আঁরে রক্তাক্ত গরি দিয়্যে, এই সময়র মইধ্যে আঁর খোদায়, এই সময়র মইধ্যে আঁর খোদায় জিবরিল ফাটাইয়্যিল দে, ও জিবরিল, তুই দুঁর দে, বন্ধুরে হ, এক্কানা এজাজত দিবো না? আঁই ফাআরর মাঝখানে বেগ্গুনরে আনিয়েরে মরিচ বাড়ে দে এডিল্যা ফিছি ফেলাইয়্যুম, শুধু আঁর বন্ধুত্তে এজাজত দরকার অইয়্যে দে। আঁই এই সমত দোয়া গইজ্জি দে, আল্লাহুম্মাহদি কওমি, ও খোদা, তুঁই এই কওম অলরে হেদায়েত গরো। ইতারা বেগ্গুন জাহেলে মুরাক্কব, ইতারা ন বুঝি আঁরে মারের দে। আল্লাহ, একজনও যদি কলমা ফরে, আঁর শরীলর রক্তর বদলা ফাই ফেলাইয়্যুম। আঁই এই সময়র মইধ্যে আল্লার হাছে হেদায়েতল্লাই দোয়া গইজ্জি, আঁই সবর গইজ্জি, আঁরে মাইজ্জে দে তাল্লাই। কিন্তু কোরআনর উঅর যদি আঁই সবর গরি, কিয়ামত ফইজ্জন্ত কোরআনর শিক্ষা বাস্তবায়ন অইতো ন, কোরআনর আইন কানুন বাস্তবায়ন অইতো ন। আঁই কোরআনর আইনরে বাস্তব গরিবাল্লাই, তারা যেভাবে আঁর রাখাল জরাইয়্যে, আঁই তারারে এইভাবে জরাই দিলাম। দেইক্কো নি মা, হতা কি সুন্দর। ইন হনোদিন হইতো ন। খালি নামাজ ফরো, নামাজ তুই ফরস না ওডা? আর নামাজ ফরো, আর নামাজ ফরো। নামাজ ফরিলেও দুই দিন বিলত যাইয়েরে মাইনষর আলি বেব্বল খাই গোড়া হাড়ি ফেলো দেখিলি। হ্যাঁ? নামাজত তোরে আছে, অন্তাজি বাধা ন দে, এদ্দুর ন হাড়িস ন হর। দুনিয়া বাঁচো। ইমানর উঅর থাইবেন, আল্লাহ ইমানদাররে হেফাজত গরে। আইল কিচ্ছু চাইলে ওরে বাধা দে ইমানদাররে। জেনা গইত্তে গেলে বলে বাধা দে ইমানে। চুরি গইত্তে গেলে বাধা দে ইমানে। ফল্লা বদমাশি গইত্তে বাধা দে ইমানে। খামোখাই জোর গরি যদি তুই বদমাশি গরি ফেলিস দে, ইমান্নান নেলিয়েরে বলে যাগই, লটকি থাকে। যতদিন ফইজ্জন্ত ইয়ানর হনো সমাধান ন অয়, এতদিন ইমান ইয়ান ফেরত আইস্তো ন। ইমান থাকা অবস্থাত চুরি গরি ন ফারে, ডাকাতি গরি ন ফারে। মেশকাতর হাদিস। মেশকাতর হাদিস। ইনে তো ইমানই নাই। ইনে চুরি গরিতে ফারে, বদমাশি গরিতে ফারে। এনে উদ্দে কুত্তা টুত্তা জাফাই, জুব্বা টুব্বা জাফাইয়েরে, হযরতুল আলগামা সাজি থাইলে কি অইবো? ফান টান খাইয়েরে, একবারে ঠোঁটরে বুলবুলির ফড়ির ডইল্যা গরিয়েরে। দেখা দেখে মস্ত বড় বুজুর্গ ফাল্লা। খাসারা ছাড়া কিচ্ছু নাই এডে। ইনে ইমাম শেরে বাংলা হুজুরে হইতো। হদ্দে বিড়ি খাই দিয়ে মুকরু, আধা হনান কুরু না, গোডা গোডা আধা কিল্লাই গালাই দস দে। কুকিচ্ছুত বিয়াগিন ইউন উঠতে। ইমানর উঅর ফিরি আইয়ো গই। মওতর আগ ফইজ্জন্ত তইলে জন্নত ফাইবে। ইমানর উঅর ফিরি আইয়ো গই। জন্নত তৈয়ার গইজ্জে তো খোদা ইমানদারল্লাই। বেইমানল্লাই খোদায় জন্নত তৈয়ার ন গরে। আগাগোড়া কোরআন হাদিস ঘাঁটি চাইলে ইমানদারল্লাই তৈয়ার গইজ্জে তো জন্নত। বড় গরি হও সুবহানাল্লাহ। সালাতুন ইয়া কোরআন শরীফর আয়াত, উনো। قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله فإن الله يغفر الذنوب جميعا إنه هو الغفور الرحيم. কোরআন শরীফর আয়াত। এক মানুষ, তার নাম অইলদে ওহাশি। তার নাম কি হইলাম? ওহাশি। ইবে টিঁয়ার লোভত ফরি বারাইট্টা অইয়েরে হযরত সৈয়দনা আমির হামজারে শহীদ গইজ্জে। কেনগরি চঅ। ওহুদর মাঝে, বদরর মইধ্যে মুসলমান অলরে মারিবেল্লাই যেত্তে 1000 সশস্ত্র বাহিনী আইস্যে, আল্লার দয়া, আঁর নবী তারারে এমন মাইর দিয়ে দে, 300 জনর আতত মাইর হাই চাইট্টা অই গিয়ে গই। ফইল্যার কোবর মইধ্যে যেবারে ফেলাই দিয়িল হযরত আমির হামজা, ইবার নাম আছিল দে বলে উতবা। মৌলা আলী শেরে খুদা ফইল্যার কোবরত যারে ফেলাই দিয়ে, ইবার নাম আছিল দে শাইবা। এই উতবা আছিল দে একজন সর্দার ইতারার। তে উতবার মাইয়াফোয়ার নাম হিন্দে। উতবার মাইয়াফোয়ার নাম কি? এই হিন্দের জামাইর নাম অইয়ে দে আবু সুফিয়ান। হিন্দের জামাইর নাম অইয়ে দে আবু সুফিয়ান। আবু সুফিয়ান একজন নেতা। তে হিন্দে বারবার আবু সুফিয়ানরে হদ্দে, 1 বছরর ভুতরে আরেক্কান যুদ্ধ ডিক্লারেশন দঅ, আঁরা মুসলমানত্তুন বদলা লইয়ুম, বিশেষ গরি আঁর বাফরে যেবা কতল গইজ্জে, এই আমির হামজারে দুনিয়াত্তুন আঁই বিদায় গরি দিম। বড় গরি হঅ নাউজুবিল্লাহ। তো কেনে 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 আবু সুফিয়ান রাজি অইয়ে, 1 বছর বাদে যুদ্ধ ডিক্লারেশন দিয়ে দে, তাও রোজার ফরে। রোজা তাজা আইস্তো ন, কিয়া রোজার মাইর ইবা বড় দরো মাইর। রোজার মাইর যিবা হাইয়ে, ইবা মাইর দরো। তো রোজার ফরে আইস্যে শাওয়ালত। ওহুদর ভুতর গল অইয়ে, আঁর নবী এক আনসারি এন্তেকাল অইয়ে, ইবার জানাজা ফরি শুক্রবার জুমার ফরে রওয়ানা গইজ্জে। যাই হোক, লম্বা ওয়াকিয়া, যাইয়েরে পজিশন লই ফেলাইয়ে, যুদ্ধ শুরু অর, পজিশন লই ফেলাইয়ে। এহন যুদ্ধ শুরু অইবো সকালে। যুদ্ধ যেত্তে শুরু অইল, এমন মাইর দিল দে মুসলমান অলে, আধা ঘন্টার ভুতরে মাইর হাই, যে যেন্দি ফাইজ্জে এন্দি 3000 সৈন্য ছত্রছানি গিয়ে গই। মুসলমান মাত্র 750। মুসলমান মাত্র 700। ক শত বা? 700। আরো 600 ধইত্তো গেলে 50 জনরে থিয়া গরাইজ্জে। ছত্রছানি গিয়ে। এহন উন্দি ফথর মইধ্যে 50 জনরে থিয়া গরাই দিয়ে দে, আঁর নবী হদ্দে, তোঁয়ারা ইয়ত্তুন ঘাঁটি ন ছাইজ্জো, তোঁয়ারা যদি ঘাঁটি ছাড়ো, ইতারা ইন্দি গলিবো। ভুতরে আঁই বিজয় লাভ গরি বা ফরাজয় গরি, তোঁয়ারা ঘাঁটি ন ছাইজ্জো। আতিক্কা যেত্তে মুসলমান অলে মাল তোয়া শুরু গইজ্জে, তে এডে উগ্গা খুশি আনন্দর আওয়াজ আইস্যে কি? আল গনিমা, আল গনিমা, আল গনিমা। অর্থাৎ গনিমতর মাল ফেলাই ফেলাই গিয়ে গই দে। মাইয়াফোয়া মরতফোয়া বেগ্গুনে মাল ফেলাই গিয়ে গই দে। এইয়ুন তোয়াতে, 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 তোয়াতে আওয়াজ অইয়ে দে কি? আল গনিমা, আল গনিমা। ওই 50 জনে হদ্দে, ভাই, এত দ্রুত কেনে বিজয় লাভ গইল্লো আঁর নবীয়ে? চলো না, মাল তো তোয়াই ফেলার ইতারা, আঁরাও যাই। এই মালর লোভত ফরিয়েরে 70 জন, এই 50 জনে ঘাঁটি ছাড়ি দিয়েরে ভুতরে যেত্তে চলি আইস্যে, কাফের অল ফাল্টা আই গিয়ে গই, ফাল্টা আইয়েরে ভুতরে গলিয়েরে আবার মুসলমান অলরে মারা শুরু গইল্লো। বড় গরি হঅ, নাউজুবিল্লাহ। ফইল্যা মাইর হাইয়ে দে কাফেরে, ফইল্যা হনে হাইয়ে দে? যেরদি মাঝখানদি আইয়েরে এমন ভাবে তারা তীরন্দাজি গরেদ্দে, আমির হামজার সামনে আই গিয়ে দে এক ওহাশি সুসুক্কা হালা মানুষ, বিশ্রী মানুষ। তই আজি আতিক্কা আমির হামজা হদ্দে, ওডা ফেউয়া কেনে বাঘর সামনে আলি, ফেউয়া কেনে বাঘর সামনে আলি। এন হই আতিক্কা লড়াই ছুটি দে, এই লড়াইর মইধ্যে নেতে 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 3 মাইল অতিক্রম গইজ্জে। আতিক্কা ফাত্তরর উঅর ধরি বই গিয়ে দে সৈয়দনা আমির হামজা খেয়াল গরি ন ফারে। দূর আছিল তো, বিরাট ফাত্তরর উঅর ধরি বই গিয়ে। সৈয়দনা আমির হামজা রাদিয়াল্লাহু তাআলা আনহু ফাত্তর ইয়ান অতিক্রম গইত্তে ফিছত্তুন ঠাস গরি উগ্গা তীর মাইজ্জে যে, তে বড় তীরন্দাজ আছিল। ইবা বলে ফিডিদি গলইয়েরে বুকুদি বাইর অই দরাত গরি ফরি গিয়ে গই। ইন্না লিল্লাহি। দরাত গরি ফরি গিয়ে গই। হাঁইফতে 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 হাঁইফতে। এডে হনো সেবা যত্ন নাই, ফানি নাই, হাজি নাই, কেউ নাই। বহুক্ষণ বাদে সৈয়দনা আমির হামজা শহীদ অই গেল গই। এই কমবখত এবেলা তীর ইবা লইয়েরে হিন্দর হাছে যাইয়েরে হদ্দে, হিন্দা, তাড়াতাড়ি আইয়ো, আঁর ফুরস্কার দেও। আঁই তোঁয়ার বাফরে যিবা কতল গইজ্জিল বদরর যুদ্ধত, এইবারে আঁই এহন শহীদ গরি আইস্যি। হদ্দে আঁই এক্কানা চাইয়ুম লাশ ইবা। যাইয়েরে হদ্দে, তোরে ডবল ফুরস্কার দিয়ুম, তুই এক্কান হাম গর। কি? হদে ইবারে আঁর সামনে টুকরা টুকরা গরি, 70 টুকরা গরি দে। তহন এই ফইসার লোভত ফরি টুকরা টুকরা গইত্তে গইত্তে 70 টুকরা গইজ্জে। এমনকি মাইয়াফোয়া ইবা হইলজা ইয়ান নেলাইয়েরে চিবি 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 রস ফেলাইয়ে। হদে হামজা, তুঁই জিন্দা, তুঁই মরা ন। তোঁয়ার খোদা এবং তোঁয়ার নবী তোঁয়ারা শহীদ অলরে জিন্দা হইয়ে। এহন ইয়ানরে আঁই বিশ্বাস গরি, কিন্তু আঁই আঁর বাফর মাইয়াফোয়া তোঁয়াত্তুন বদলা লই ফেলাইলাম। তুঁই কেনে আঁর বাফরে ও বদরর যুদ্ধত কতল গরি দিলা? ইন হই হইয়েরে মাইয়াফোয়া ইবা নিজর অনর তৃপ্তির মিটার। বড় গরি হঅ, নাউজুবিল্লাহ। সেদিন আমির হামজা যেত্তে মাঠ ছাড়ি দিয়ে, মাঠত নাই। আতিক্কে এন উগ্গা তিরগো লাইয়ে দে রসুলে পাকর কদমত দিবলে, তোরদি হুজুর ঠাস গরি উঁডর ফিরির উত্তর ফরিয়েরে এক গর্তর ভিতরে ফরি গিয়ে। এহন এই মাঠর মধ্যে আর নবীরেও দেহা যার না, না। তহন এই সুযোগত শয়তানে কাফের অলরে উৎসাহ দিবার লাই বড় উগ্গা আওয়াজ ছাড়ি দিল। কি হর? قد مات محمد، قد مات محمد، قد مات محمد। ওরে মুহাম্মদ মারা গেইয়্যে, মুহাম্মদ মারা গেইয়্যে। সাহাবা বলে হু হু গরি গুজরি গুজরি কাঁদি হদ্দে, যাল্লাই যুদ্ধ গরিবার আইছ্যিলাম, যে রসুলে পাকর প্রেমর মধ্যে মা ছাড়িলাম, বাপ ছাড়িলাম, ফুজ্জি ছাড়িলাম, শুধু জান্নাত লইয়েরে আইস্যি দে নবীর প্রেমত দিবার লাই। এই নবী যেত্তে আঁরারে ফেলাই গেইয়ে গই, আর হাল্লাই বুলি জান দিম দে হইয়েরে ঠাস গরি ময়দানত্তুন মুসলমান সরি গেল গই, বিভিন্ন জন বিভিন্ন মিক্কা গেল গই, ফাত্তরর উঅর ধরি ধরিয়েরে লুকি গেল গই। মাঠ হাইল্যে, মাঠ হাইল্যে। কাফের অল মাঠর মইধ্যে নামিয়েরে, হতন মুহাম্মদ তোয়ার, হতন ওমর তোয়ার, হতন আবু বকর তোয়ার, হতন আলীরে তোয়ার। তারাও শান্তি অইয়েরে এক মিক্কা গেইয়ে গই হানা দানা হাইবার লাই। বউত হতন বাদে আঁর নবী হয় দে, "ও বা, তোঁয়ারা আঁর ঢাকে হন আছো?" হয় দে, "হুজুর, আঁই আছি।" "তোঁয়ার নাম কি?" হয় দে, "হুজুর, আঁর নাম ওবায়দা ইবনে জাররাহ।" মানে, হয় দে, "তা আর হন আছে?" হয় দে, "হুজুর, আবু সুফিয়ানে সানি আছে, আর উগ্গা আবু সুফিয়ান আছে।" হয় দে, "বা, এই তিরগো লইয়ে দে, ইবাল্লাই তো আঁই বেশি হষ্ট ফাইর, আঁই দুঃখ অইর, ইবা এক্কানা নেলাই লইত ফারিবা নি?" হয় দে, "হুজুর, ফাইজ্জুম।" তে আতত ধরি টান দিয়ার উফ হইয়ে রসুল। নবী উফ হইয়ে দে আত এরি দিয়ে। হয় দে, "বা, এরি কে দিলে?" হয় দে, "হুজুর, অনরে হষ্ট দিয়েরে বাইর গইত্তাম ন। আসানির সহিত বাইর গইজ্জুম।" তহন বাক গরি দাঁতে হোঁয়ারাই দিজ্জে। দাঁতে হোঁয়ারাই আস্তে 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 টানতে টানতে হুজুরর থুর মুবারকত্তুন তির হোঁয়াই ফেলাইয়ে, বরাবর দন্দন মুবারক, এই দাঁত যিনে হোঁয়ারাই দিজ্জে, ইনও ভাঙ্গি গেইয়ে গই। অর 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 রক্ত ফরের। আল্লাহর মাহবুব রসুলে পাকরে এই রক্ত ফরদ্দে এডে ছাই দিয়েরে তেনা দি বান্দিল। এলা ওয়াহাবি মওদুদি, রাফেজি খারেজি শিয়া মুতাজিলা খজাইয়া খজাইয়া তামাশি শিয়া কুটসালা, ইন হদ্দে রসুল যদি নূর অয়, রক্ত কা ফইল্লো? আইয়ো জোয়াব দিতাম, নোক্তা বাইর গরি দি। নবী যদি নূর অয়, রক্ত কা ফইল্লো? তইলে সাধারণ উম্মি মাইনষে হইবো দে, অয়, হতাত ইতার এক্কানা যুক্তি আছে দে, হইবো না ন হইবো? এডিল্লা তো ওয়াহাবি অই যার গই দে, এডিল্লা তো ওয়াহাবি যায়, এই সমত বয়ানি সাব হডে ফর, এই সমত চাঁন মিয়া সাব হুজুর হডে ফর। এর জোয়াব হুনো। আল্লাহর রসুলর শরীল্লান মোজেজা। আল্লাহর রসুলর শরীল্লান কি? মোজেজা। মোজেজা হয় দে দুই ডইল্যা জিনিস একসাথে বসবাস গরন। অ বাজি, অন আর ফানি একসাথে বসবাস গরিত ফারিবো না? অন যদি বেশ অয়, ফানিরে বাষ্প গরি ফেলাইবো, আর ফানি যদি বেশ অয়, অনরে নিভাই ফেলাইবো। ঠিক না বেঠিক? কিন্তু এই অন ফানি যেন এক্কানে বসবাস ন গরে, নূর এদ্দে বশরিয়ত দুনুয়ান একসাথে বলে বসবাস গইত্তো রসুলে পাকর শরীরত। হদ্দে তই যে সমত বশরিয়ত গালেব অইতো, এই সমত মইধ্যে রসুল যুদ্ধর ময়দানত আছিল, বশরিয়ত গালেব। নূর লইয়েরে গেলে নবীর লই কেউ যুদ্ধ ন গইত্তো, বরঞ্চ ফাডি ফাডি মরি যাইতো গই। এতাল্লাই বশরিয়তর চামড়া ফরিধান গরি গেইয়ে দে, বশরিয়ত আছিল দে, রক্ত আছিল মাডত। আর যে সমত রসুলে পাকর নূরানিয়ত গালেব অয়, এই সময় মইধ্যে সূর্য ছায়া ন ফরে। যে হনো মাইনষর ঘরর সূর্য ফইল্লে ছায়া ফরে না ন ফরে? কিন্তু রসুলে পাকর হনো ছায়া ন আছিল। তইলে বুঝা যাদ্দে, দোনোয়ান জিনিস নবীর হাছে একসাথে বসবাস গরে। একখান অইলদে নুরানিয়ত, আর একখান অইলদে বশরিয়ত। শুধু বশরিয়তর উঅর নবী এক্তেফা ন, এবং শুধু নুরানিয়তর উঅর এক্তেফা ন। আল্লাহর রসুল যেত্তে জমিনত থাকে, বশরিয়তর সুরত লই বসবাস গরে, যেত্তে আসমানি জগতত যায়, ফেরেশতার সুরত লই বসবাস গরে, যেত্তে লামকান উজত যায়গই, জিবরিল আমিনে হঅদে, আঁইও ন জানি দে, নবীয়ে ইবে উঅরমিক্কা হন সুরত লইয়ে। জিবরিল আমিনে بولا وہی راز کھلا ہے، جو شکل محمد کا وہی نور خدا ہے۔ ইবাত্তে বিভিন্ন সুরত বদলিবার ক্ষমতা আছে, এখতিয়ার আছে, আছে না নাই? এই এডে মাহফিলত আজিয়া জিন আইস্যে না ন আইস্যে হঅ চাই? কিন্তু অনরা দেহন না, মাইনষর সুরতে আইস্যে দে। ফেরেশতা আইস্যে মাইনষর সুরতে। এতাল্লাই ফেরেশতাত্তে মাইনষর সুরত বদলিবার ক্ষমতা আছে। জিনত্তে মাইনষর সুরত বদলিবার ক্ষমতা আছে। ইন কিতাব, মন্তেকর কিতাব। ইন তারা বেশ ফরে। ন বুঝে দে ডামিশ গউর দে, ন বুঝে দে। আঁই এবার হই উনো, কিতাবর নাম মেরকাত। কিতাবর নাম কি? এডে হঅদ্দে, الملائكة نوريون وهم يتشكلون بأشكال مختلفة। হঅদ্দে ফেরেশতা অল বেগ্গুন নূর, ইতারা বিভিন্ন সুরত ধরিত ফারে। الجني ناريون, জিন অল আগুনর তৈয়ারি। وهم يتشكلون بأشكال مختلفة, ইতারাও বিভিন্ন সুরত ধরিত ফারে। তইলে ফেরেশতা যদি সুরত বদলিবার ক্ষমতা থাকে, জিনত্তে সুরত বদলিবার ক্ষমতা থাকিলে, আঁর নবীত্তে ক্ষমতা আছে না নাই? এই নবী ইবারে এডিল্যা গরি চিনে দে ইন অইলদে সুন্নি মুলই অল। আর ওয়াবি অল, আর দেন দে, আর গিয়ে, আর গিয়ে, ও ইয়ে, স ইয়ে, but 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 গরে। আঁড়ত গিয়ে, আঁড়ত গিয়ে, তোর ডইল্যা তরকারি চুরি ন গরে ওরা। হবিবত্তু 4 সের ফানি গলাই ন দে, দুধর লয় ফানি মিয়াই ন দে। তুই আঁড়ত গিয়ে, আঁড়ত গিয়ে দে, দুনিয়া কেনগরি শুদ্ধ গরি গরিবে তোরে শিখাই দি। তো তুই হবিরে ফানি ভিতর গলাই দিয়ে ফানি দর। তো তুই কি নাম হঅদে দুধর লয় ফানি মিয়াই দর। তো তুই চামড়ার টিন নিয়েরে বিল্ডিং বাঁধি ফেলর, মাদ্রাসার নাম দি দিয়েরে। ও তোর বছর মাদ্রাসা যেডিল্যা এডিল্যা হরিলে তোর ঘর আত্তাল অই গিয়ে। চোর অল হত্তুন। হ্যাঁ? চামড়া ছাড়া আর কি খাইবো? ফেদা। আর ন তুলি চামড়া, অস্ত গিয়ে হই দূর বাদ দেও। ন তুলি আর। তাওয়াক্কুল এডে ন, তাওয়াক্কুল আল্লাহর উঅর। তইলে অনরা এক্কান জিনিস খেয়াল গরো যে আল্লাহর মাহবুব রসুলে পাক সাহাবী লাউলাক ময়দানত যেত্তে রক্ত ফরের, রক্ত বন্ধ গরি ফেলাইলো সাহাবা, ছাই দিয়েরে, এতাল্লাই ছাইর মূল্য বেশি আছিল যুদ্ধর মাঠত। আর অনরার গুরা হালে আজাইম্মা মুসলমানি গরাই দেও ছাই দিয়েরে, নয় বা? ডাক্তার লাগের, ডাক্তারর নাম কি? তেজেন্দ্র লাল বাবু। ফুছার লাগে, ও তুই কি রে? দেখা যায়, আমি এখানে যত্ন সহকারে খতনা করি। তে তোঁয়ারা খতনা ওখানে বুঝে দেখো না চাই। সামনে হাড়াই দিতে আমার সেদিন হাড়ের। মুসলমান হদ্দুর অধঃপতনে গিয়েছে। ডাক্তার তেজেন্দ্র লাল বাবু। আঁরা অনরা সুন্নত ছাড়ি দি দে আজি অধঃপতন সৃষ্টি। আঁরা মনে গরন ইয়ান এক্কান সমাজ। এই আঁর মর মসজিদত আজাইম্মা আইবো, এত্তে আইয়েরে হুজুররে হই দিয়ে, আঁই আজাম, এই ফারাত আইস্যি, কিয়ার ফোয়া মুসলমানি গরাইলে হই দিও। ইমাম সাব হুজুরে হই দিতো। তখন মাইনষে আজাম যাইতো, মুসল্লি অল আর কিয়ার হনো হামত ন যাইতো। ইতার উডানত্তুন ইতার উডানত, ইতার উডানত্তুন ইতার উডানত মুসল্লি অল যাইবো। তখন এক্কান এক্কান ভাঙ্গা ফইসা, 1 টিয়া, ধরো, 1 ফইসা, 2 ফইসা, 5 ফইসা, বাসনত দিতো ভাঙ্গা ফইসা। তো আজাইম্মা হইতো দে, অবস্থা, উজু বানাইয়ো না, বানাই। তই তোর বুড়া বুড়ি মা বাবারে, দাদা দাদিরে, চাচা চাচিরে সালাম গইজ্জো না? গইজ্জি। কদম ধরি সালাম গইজ্জো না? গইজ্জি। আইয়ো বইয়ো। তে দরমিক্কা মানুষ উগ্গা দি বোয়াইয়্যে, উজু ন ভাঙ্গের। আজাইম্মা সাইটাই বেগ্গুন রেডি গরি, ফাট্টি টাট্টি বেগ্গুন রেডি গরি। ফোয়া ইবারে হদ্দে কলমা ফরো, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। একবার, দুইবার, তিনবার ফরি, তলদিত্তুন ফুঁস দি দি ফুচ্চুত গরি হত্তে চাম লই ফেলাইয়্যে, কলমা ফরদ্দে ইতে হইত ন ফারে। এ সাই বেড়াই দিয়েরে বাঁধি দিয়ে মুসলমান অই গিয়ে। সুন্দর সুন্নত অনুযায়ী কলমা ফরাইয়েরে উজু বানাইয়েরে। এত্তে চন্দ্রলাল বাবু কলমা ফরাইয়্যে না? নিয়েরে এবারে তাজা তাজা গরি কাট্টে কাট্টে আষ্টু টুরো গইল্যি, উল্ডইয়েরে আষ্টুয়ান সিলাই দিয়ে মারে, এমা কত ভালা ট্রেনিং। কত ভালা ট্রেনিং। ফোয়ারে আধা বেহুঁশ গরি ফেলাইয়্যে, চামড়া, উইতে এক ফোঁচা হাডি ফেলাইয়্যে, আর ইতে চামড়া এনরে তজ্জা তজ্জা গরি আট দুরো গইজ্জে, আঁই দেইক্যি চোগে। মরি উদ্দো যা। বেহুঁশ গরন ফরজ মুসলমানি গরতে। আঁরা সুন্নত ছাড়ি দি দে যে কষ্ট ফাইদ্দে। আবার যাই মেরে ফেরত লই আইগো ফারাত মাঝে, কিচ্ছু অইতো ন। হনো ধনুশ টঙ্কুর নাই। ইঞ্জেকশন উগ্গো দিয়া ফেলাইবে দেরি। 24 ঘন্টা ভিতর দিলে অত্ত। ওবা, ইঞ্জেকশন উগ্গো দিয়া ফেলাইলে ফুরন দে। তে কেলা খাইবে দুঁরি দুঁরি। হডে ডাক্তররা তাই একবারে first class doctor ন দে আতাশ ওয়ান। ইন কুখাইজ্জত অই গিয়ে মুসলমান অত্তে। ফোরকানিয়া মাদ্রাসাত কোরআন শিক্ষাল্লাই দিয়ে দে, এক হাড়ি ধান ন দে, সোবা ছিট্টে দে। মুলই দূর গরি আর ন ফড়ায়। আর কেজি স্কুল ফড়াইবে বুলি হয় ঘরত আনি মাস্টর তিন্নো, আটান্ন উগ্গো, 52 উগ্গো, 3000 উগ্গো, 2500 উগ্গো, 9000, ডুবাই এলাইতে সেরে তো লই টিয়া ফড়াতে ফড়াতে। ফন্না ফড়াইয়েরে হাবিল বানাই ফেলো, ফন্না ফড়ো। কারণ দুরূদ শরীফ ফড়ো, সালাতুন ইয়া। মেহমান আইলে নারায়ে তাকবীর। বাবা, তোঁয়ার মেহমান আইস্যে দে না? নারায়ে তাকবীর। বড় গরি। ও তো। নারায়ে তাকবীর। নারায়ে রিসালাত। নারায়ে গাউসিয়া। আহলে সুন্নাত ওয়াল জামাত। রুহুল আমিন সিদ্দিকী সাহেব। আল্লামা গাজী আবুল কালাম বয়ানী সাহেব। তো আল্লামা রুহুল আমিন সিদ্দিকী আর ন হইবে ন, তো রুহুল আমিন হইবে তো ন। এক্কা সুন্দর গরি হ, এন্দি চেয়ার দিও, ভালা গরি চেয়ার দিও। আচ্ছা, ভালা। ও ভাই, এক্কা চেয়ার দিও। ইমাম সাব দুরকে যাও। অন এন্দি বই, এন্দি বই, এন্দি বই। এক্কা দুরূদ শরীফ ফড়ন, সালাতুন ইয়া। বউত দিন বাদে ওই ওয়াহাশি রসুলে পাকর হাছে কলমা ফইত্তো আইস্যে। যেবে আমির হামজারে টুকরো টুকরো গরি ফেলাইয়ে। আইয়েরে যেত্তে নবী দেইক্যে, ইক্কা ফিরি গিয়ে। ইন্দি যাই হদ্দে রসুল, আঁই কলমা ফইত্তাম আইস্যি, ইক্কা ফিরি গিয়ে গই। ইন্দি যাইয়েরে হদ্দে রসুল, আঁই কলমা ফইত্তাম আইস্যি, আরেক মিক্কা ফিরি গিয়ে গই। তইলে বারবার রসুল তারে ন চার, হনা রসুল তারে বারবার তারে ন চার। তে বুঝিত ফাইজ্যে দে, আঁরে নবী কলমা ফড়াইতো ন। নবী ইবা আঁর উঅর কঠিন ভাবে গোস্সা অইয়্যে, ইবা আঁরে কলমা ফড়াইতো ন। তখন হদ্দুর দূর গিয়ে গই, দূর যাই একা একা হদ্দে, খোদা, তুই গফুর রহিম, রহমানুর রহিম। তই ফাআর বরাবর গুনা গইল্যো, গুনার ফাআর লইয়েরে তোঁয়ার নবীর কদমত যাইবাল্লা হইয়্যো। আল্লার সাহাবা অলে একজনর একজনে ইন হদ্দে, আঁর হানত বাজি রইয়্যে। ও খোদা, আঁই কিতাবর বড় আলেম ন অইলেও, আঁই তো আহলে লেসান, অর্থাৎ আঁই আরবি ভাষা বুঝি। এই বরাবর, ফাআর বরাবর গুনা লইয়েরে যদি তোঁয়ার নবীর কদমত যাই, তোঁয়ার নবী রাজি অই গেলে আল্লাহ তুঁইও রাজি অই যও গই। আঁই এ নিয়তে গুনার ফাআর লই তোঁয়ার নবীর কদমত চলি আইস্যি। কিন্তু তোঁয়ার নবী ইবা এত বড় গোস্সা অইয়্যে দে, আঁরে জীবনত হনোদিন কলমা ফড়াইতো ন। আল্লাহ, আঁর হন অবস্থা অইবো দে, তোঁয়ার নবী নারাজ থাইলে তো তুঁইও নারাজ থাকিবে। তই আঁই আর বেহেস্ত হড়ে ফাইর, কলমা হড়ে ফাইর, ইমান হড়ে ফাইর। আল্লাহ গফুর রহিম, তুঁই এক্কিনি লামকানত থাইয়েরে, তোঁয়ার নবীও আঁর উঅর রাজি অইয়্যে দে, এডিল্লা এক্কান ব্যবস্থা গরি দও। আল্লাহ হদ্দে, জিবরিল, এ হালাইয়ে তো হোঁইত যার নি? এ হালাইয়ে হোঁইত যার নি? ইতে যদি হইতো, আল্লাহ তুঁই বড়, নবী ছোড, ইবা রাজি ন অইলে অসুবিধা নাই, তুঁই তুঁই রাজি অইলে ফুরাই গেল, আঁই তারে জীবনত মাফ ন গইত্তাম। যেত্তে তে হইয়ে আঁর বন্ধুরে রাজি গরি দিতাম, তহন আঁর কুদরতর হইলজা ইয়ান নাচি উইট্টে, আঁই তার উঅর রাজি অই গেলাম। এহন যঅ, তুঁই আঁর বন্ধুর হাছে এক্কানা কোরআন শরীফ লই যঅ। বড় গরি হঅ সুবহানাল্লাহ। এনে জিবরিল আমিন আইস্যে, আল্লাহর মাহবুব নবীরে সালাম দিয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, আল্লায় কোরআন শরীফ ফাটাইয়ে। হদ্দে ফরো। বিসমিল্লাহির রহমানির রহিম। কুল। আল্লায় হদ্দে বন্ধুরে, কুল, অনে হঅ বন্ধু, আঁই ন হইয়ুম। কুল, কি হইবে? ইয়া ইবাদিয়াল্লাযীনা আসরাফু আলা আনফুসিহিম। এবাদুন, ইবে আবদুনর বহুবচন। তার মানি, ও আঁর বন্দা অল, ইয়া এবাদি। এহন ইয়ান আল্লাহর হতা ন। আল্লায় যেত্তে নবীরে ট্রান্সফার গরি দিয়ে কুল হইয়েরে, ইয়ান নবীর হতা। তার মানি নবী ডাকেদ্দে, ও আঁর বন্দা অল। এহন নবী বন্দা হইলে তো তুই শিরিকর ফতোয়া দিবে, শিরিক ছাড়া তো আর কিছু ন শিখস। আল্লায় বন্ধুরে সোহাগ গরি, এই যে বউত মুরব্বি অলে ওস্তাদরে হয় দে, হুজুর, ইবা আজিয়াত্তুন আঁর ফোয়া ন, ইবা অনর ফোয়া। অনে মাইল্লে মারি ফেলো, হাডিলে হাডি ফেলো। আঁই আডিল্লে সাম্মান চাই দি, এডিল্লে বউত মা বাফ অলে ন হয়, ওস্তাদর হাছে যাইয়ে ন হয়, ফোয়া মানুষ অয় দে, ফোয়া মানুষ অয় দে। আজিয়া আল্লায় চিন্তা গইল্লো দে, আঁর বন্ধুরে খুশি গরি দি। বন্ধু খুশি অই গেলে বন্ধু রাজি অই যাইবো। কি? ও বন্ধু, আজিয়া তুঁই বন্দা ডাকো, তোঁয়ার বন্দা। কুল ইয়া ইবাদিয়াল্লাযীনা আসরাফু আলা আনফুসিহিম। আল্লাহর নবী যেত্তে আবদুনর বহুবচন এবাদুন, বন্দা ডাকের, সোহাগ গরিয়েরে, তইলে ইয়ান শিরিক গুনাহ ন ক্যা? ইমাম শেরে বাংলা কেবলা কাবার দরবারত হনিক্যা যদি ফোয়াছা লই যাইতো, নাম থুয়াইবার লাই, হুজুর নাম দিতো দে আব্দুর রসুল, আব্দুল মুস্তফা। আব্দুর রসুল, আব্দুল মুস্তফা। হুজুরর নাম দিতো দে শেরে বাংলা হুজুরে। বে শিরিক গইজ্জে দে না? শিরিক গরিলে এন্তেকালর ফরে ঘামতে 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 খাইট্টার নিচে দি ফইজ্জন্ত ফুরাই গেইয়ে গই। বাঁশখাইল্যা মানুষ অল, ভক্ত আশেক অল আইস্যে দে। হাটহাজারীর গামছা ন লাগে তো ফুইচ্চে দে। হাটহাজারী বাজারর গামছা শেষ গরি ফেলিয়ে। এহনো বাঁশখালীর জবিনত ইমাম শেরে বাংলারে গামছা দি ফুইচ্চে দে, এডিল্যা বউত গামছা তবররুকান আলমিরার মাঝে রাই দিয়ে দে। আঁরে দুইয়ান চাইরগান দেহাইয়ে। আঁই চুম দি। মেশকো আম্বরর খুশবু বারের শেরে বাংলা হুজুরর ঘামত্তুন। ইবে শিরিক গুনাহ গইজ্জে দে ঘাইম্মে দে না? তোরা তো মরিবার আগে ওডা 28 দিন আগে বেহোশ অই যাস গই। আগে মুতি মরস, বউ ফর মুড়ি মারে। কলমা ফইজ্জন্ত গালদি ন আইয়ে, বেহোশ অই যাস গই দে। ইবে হতা হই হই দুনিয়াত্তুন গেল গই দে। সাইয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ। সাইয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ। নবীরে সালাতু সালাম দি মিলাদ কিয়াম গইজ্জে দে আঁর ইমাম শেরে বাংলা। এই হাটহাজারী যিয়ান আঁরার শেরে বাংলা, আঁরার আয়াতুল্লাহ কালকাদির সাহেব মাদ্রাসা গইজ্জে, নোমানিয়া মাদ্রাসা। এডে এক কামরার মাঝে থাইকতো। হদে, ও ফল্লার মা, চাই আঁরে এক্কান উজু বানাই দিও। আঁর নূর নবী আইস্যে। তই উডিয়ে রাতিক্কা থিয়াইয়েরে বুজ্জলর উঅর খাড়া অইয়েরে ইয়া নবী সালাম আলাইকা ফরদ্দে নিজে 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 কিয়াম গরি আস্তে গরি শুইয়েরে ডান হরডে শুই রইয়ে, ডান ডদি চোগিন মেলি রাইক্কে, বড় গরি হঅ সুবহানাল্লাহ। না, হতা গম গরি খেয়াল গইজ্জুন? এই ঠিক আঁরার আব্দুল মাবুদ সাব হুজুর হদ্দে, এই যে বেঙ্গুরর মৌলানা আব্দুল মাবুদ সাব হুজুরর খলিফা। হদ্দে আঁই দেক্কি দে হুজুরর ডান চোখ মেলা, বাম চোখ খাড়া। তাই এন্তেকালর আগেদি ফুছর লইলাম, বাজান, অনর ডান চোখ খোলা কা? হদ্দে ওডা বাম চোগে নবী চাইলে বেয়াদবি অইবো, তাইলে বে হাড়িয়ে যিনি, ডান চোগে নবী চাই দি, বড় গরি হঅ সুবহানাল্লাহ। ইবার নাম শেরে বাংলা সাব। ইমাম শেরে বাংলা কেবলা কাবা ইবে। ইবে শিরিক গুনাহ গইত্তো আইস্যিল দে না? ইয়া ইবাদিয়াল্লাযীনা আসরাফু আলা আনফুসিহিম। তোঁয়ারা গুনাহ গইত্তে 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 ফার বরাবর গইল্লো। লা তাকনাতু মিন রাহমাতিল্লাহ। আল্লাহর রহমত তোঁয়ারা নৈরাশ নইয়ো। কিয়া? ইন্নাল্লাহা ইয়াগফিরুয যুনুবা জামিআ। নিশ্চয় নিশ্চয় আল্লাহ ইচ্ছা গরিলে সেকেন্ডর ভিতরে সমস্ত গুনাহ মাফ গরি দিত ফারে। ইন্নাহু হুয়াল গফুরুর রহিম। আয়াত ইবা যেত্তে আইস্যে, হুজুরে হয় দে, ওবা, ও হালা মানুষ উগ্গা যারগই দে সুসুইক্কা হালা বিশ্রী, নারী জীবনত ফেলাইলে মশায় মস্কারি গইত্তো ন, ইবারে এক্কান এক্কে ডাক। ও এক্কে আইয়ো, তোঁয়ারে নবী ডাকের। গিয়া গরো, চোখ কাইট্টি, হুজুরে চোখ কাইট্টি। তুঁই গোসল গরি ফেলো। গোসল গইজ্জে। তুঁই আবার উজু বানো। আচ্ছা, গোসলর ফরে উজু বানন ফরে না? গোসল গইল্লে তারা গরি বেগ্গিন ধুই যাগই, আর তো উজু ন লাগে। হদ্দে হ্যাঁ, গোসল গরি ফেলন, ইয়ান অইলদে ফতোয়া, আর গোসলর ফরে কলমা ফরিবাল্লাই, নামাজ ফরিবাল্লাই উজু বানন, ইয়ান অইলদে তাকওয়া। ইয়ান অইলদে, এতল্লাই আঁরা সুন্নি অলে ফজরত জানাবতর গোসল গরি, লুঙ্গিরে মুচরি, হাঁদত লই, আবার উজু বানাই, বুড়া বুড়ি অলে নমাজ ফরিবাল্লাই, ঠিক নে বেঠিক? ওয়াবি অলে ন বানায়। ইতারা গোসল গইজ্জে দে দুরত মসজিদত গেল গই। হ্যাঁ, আগে ফেশাব গরি ঢিলা গইত্তো, ইয়া টিস্যু বাইর অইয়ে। টিস্যু দি ফুছি ফেলাই দিয়েরে তোঁরা ধোয়, বুইল্লার মাথা ন ধোয়। এত্তর বেআক্কল ওয়াবি অল। এত্তর বেআক্কল। চাইয়ো না ইয়ে, বাইরে যা হদ্দি মিছা না চাইয়ো না। মাথা এক্কান ধোয়, আর এক্কান ন ধোয়। তাকওয়া নাই ইনুত্তে। গোসল গরনান ইয়ান ফতোয়া। গোসলর ফরে নামাজল্লাই নতুন গরি উজু বানান ইয়ান নাম তাকওয়া। মনত থাইবো না ইয়া? এই ইয়ান। বফুয়ারেও ইন শিখাইয়ো। দরকার আছে। ও উজু বানো, বানাই। দুজানু বইয়ো, বইস্যি। কলমা ফরো। কলমা ফইজ্জি। কলমা যেত্তে ফরাইয়্যি, তে হদ্দে, ভাইয়া, তুঁই কি অইয়ো? হদ্দে, হুজুর, আঁই মুসলমান অই দেরি। হদ্দে, না, হুজুর, আঁই ইয়া কি অই দি? হদ্দে, তুঁই মুসলমান অইয়ো? হদ্দে, হুজুর, আঁই তো মুসলমান অই দি না। নবী চাইছে কলমা ফইল্লে সাহাবা ন অয় না? হদ্দে, সাহাবা অইয়ো তো। তই? হদ্দে, হুজুর, আঁই আজিত্তুন সাহাবা। হয়, ঠিক আছে, তুঁই সাহাবা অইলেও, জলিলুল কদর সাহাবা অইলেও, আর জীবনত হনোদিন আঁর চোগর সামনে ন থাইবা। যিক্কা চোগে ফথ দেখো ইক্কা যাইবা গই। মদিনা শরীফ ত্যাগ গরি ফেলো। হনোদিন তুঁই আঁর চোগত ন ফরিবা। কলমা ফরি সাহাবা অইয়ো তো কি অইয়্যে? আতিক্কা তুঁই আঁর চোগর সামনে ফইল্লে কলিজার টুকুরা চাচারে তুঁই টুকুরা টুকুরা গরি দিয়ো দে। ইন মনত ফইল্লে আঁই নবীর চোগ বাই ফানি আইলে বদদোয়া ফরি তুঁই জ্বলি ফুরি ছাই যাইবা গই দেই। এতল্লাই হইদ্দে মদিনা শরীফ ত্যাগ গরো। মদিনা শরীফ ত্যাগ গরো। আবার ধইজ্জে বক গরি কদম চাই বেড়াই ধরি, ও রসুল, আঁই বুইজ্জি, আঁই কাফের অবস্থাত বড় জলিল কদর উগ্গা সাহাবা, মুসলমানর আমির, আমির হামজারে আঁই শহীদ গইজ্জি। এতল্লাই অনর কলিজাত আঘাত ফাইয়্যুম। হুজুর, আঁই এহন যেত্তে মুসলমান অই, কাফের অলর বড় নেতা হুন্নরে কাইট্টুম, ইক্কিনি শিখাই দঅ না। আজিয়েত্তুন আঁর এবাদত অইবো দে ইয়ান, কিয়া? যিয়ান গইল্লে আঁর নবী খুশি অয়, ইয়ান অইলদে আঁর এবাদত। ও রসুল, আঁই ইয়ান গইজ্জুম দে, অনে শিখাই দঅ হারে কাইট্টুম। বড় গরি হঅ সুবহানাল্লাহ। আচ্ছা, ইবা আবেগত ফরি এবাদত হইয়্যে রি। কিন্তু ইয়ান নবী কেনে কবুল গইল্লো? নবী হদ্দে, আচ্ছা, তইলে ঠিক আছে, মুসাইলামাতুল কাজ্জাব উগ্গা গান্ডু, ইতা হইতে 27,000 মানুষর বিরাই ফেলাইয়্যে মুসলমান, বিরাই ফেলাইয়্যে, ইতার ফক্কে লই গই, এহন ইতে নবী দাবি গরের, তুই যাইয়েরে ইতারে হাডি আগই যা, তই আঁই রসুল তোর উঅর রাজি অই যাইয়্যুম, বড় গরি হঅ সুবহানাল্লাহ। খেয়াল গইজ্জো নে হতা? তহন গাট্টি গুট্টা লইয়েরে, অস্ত্র শস্ত্র লই বাইরি মুলকে ইয়ামনত যারগই দিয়া, ও রসুল, আঁই মদিনা শরীফ আর হনোদিন আইতাম ন, যদি অনর ওয়াদা ফুরা গরিত ফারি আইস্যুম দে, এন হইয়েরে গেলগই মুলকে ইয়ামনত। যাইয়েরে সই দেতে দেতে ফত্যেক দিন আজইন্যা বিয়াইন্যা শুধু সই দিয়ে দে, হন টাইমত কতল গরিত ফারিবো। ও, এড়িল্লে গইত্তে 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 দিন যার রাইত যার, দিন যার রাইত যার, ন ফারের। এহাঁতক্কা রসুল দুনিয়াত্তুন পর্দা অই গিয়ে গই। রসুল দুনিয়াত্তুন আইজো ন ফাইল্লু। খলিফাতুর রসুল সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু যেত্তে খেলাফত নশিন অইয়্যে, একদিন ফজরত আঁধারর ফরে খোয়াবত্তুন মারি দিয়ে দে তীর, এক্কো তীরে ভণ্ড নবীরে হাইত গরি ফেলাইয়ে, মারি ফেলাইয়ে। এলা আস্তে গরি তীরগো খোঁয়াই লই, অস্ত্র শস্ত্র লই, মদিনা শরীফ আই যার গই। শেষ গইজ্জে। মদিনা শরীফ আইয়েরে অস্ত্র শস্ত্র বাড্ডো দি রাইক্কে, রাখিয়েরে আবার গোসল গইল্লো, উজু বানাইলো। এবার রসুলে পাকর দরবারত যাই হদ্দে, সৈয়্যিদি, হাবিবি, ইয়া রাসূলুল্লাহ, অনর ওয়াদা ফুরন গরিত ফাজ্জি দে, বউত দিন ফরে মদিনা শরীফ আইস্যি দে। ও নবী, অনর নুরানি চোখ শরীফ দুনুয়া দি আঁরে এক্কিনি গম গরি চাই ফেলন না। অনে তো চোখ কাড়িয়াছিলেন, আঁরে ন চঅ। আজি অইলে এক্কানা চোখ দুনুয়া খুলিয়েরে চঅ। নবী, আঁই অনর হাছে হাজিরি দিবাল্লা আইস্যি দে। অনে হায়াতুন নবী, অনে জিন্দা নবী। সাহাবা, ইবা সাহাবা। হায়াতুন নবী, জিন্দা নবী, অনে চোখ দুনুয়া খুলি আঁরে চঅ। রসুল, আঁই ওয়াদা ফুরন গরি আইস্যি। আর ইবা কি জিন্দা নবী হইয়ে দে না মরা নবী হইয়ে দে? যদি মরা নবী হইতো, তইলে ইবা খলিফাতুর রসুল, প্রেসিডেন্ট, তখনকার প্রেসিডেন্ট হযরত আবু বকর সিদ্দিকের হাছে যাইতো, আবু বকর, আঁই নবীর লই ওয়াদা গইজ্জিলাম, কিন্তু নবী থাকতে আই ন ফারি। আজিয়া তুই প্রেসিডেন্ট হিসাবে আঁর হাছে আইস্যি, যেহেতু রসুল মারা গিয়ে। নাউজুবিল্লাহি মিন জালিক। নবী মরি গিয়ে না জিন্দা আছে? এ জিন্দা আছে দে ইয়ানর দলিল কায়েম গইজ্জে দে। আঁই সিদ্দিক আকবরর হাছে কিল্লা যাইয়ুম, ফারুক আজমর হাছে কিল্লা যাইয়ুম, আঁই হায়াতুন নবীর দরবারত আইস্যি দে কিল্লা, আঁই ওয়াদা গইজ্জিলাম দে এ হায়াতুন নবীর লই। এলা অনরা হঅ, রসুল জিন্দা দে, ইয়ানর আর হতক্কান দলিল দিয়ুম, আর হতক্কান দলিল দিয়ুম। এই যে দলিল দিলাম, ইয়ান গোট্টা বুখারী মুসলিমর হাদিস। আমার কেন নে? তই ন বুঝিবি দে তারা বাজি জিন্দেগিত অইতো ন কিয়া? অতে বেক অইলি, অতে বেক অইলি। জন্মর বেকার। আঁরা বেগ্গুনে একবারে ডাল লাগি দি মাজিলে ইতে উজু অইবো না? ইতে তো অত বেক অইয়্যে। ইতে অত কি অইয়্যে? এডালে দুশমনে রসুল ইয়েনে অত বেক অয়। উগ্গো আকদ নাই। উগ্গোর আকদ শুদ্ধ নাই। এতাল্লাই ইমাম শেরে বাংলা হুজুর হইয়্যে দে, তোঁয়ারা সুন্নি অলে দুশমনে রসুল দি আকদ ন ফারিবে। ইতার আকদ শুদ্ধ নাই। আঁই আজি ইয়ানর উগ্গো দলিল পেশ গরি, উনো। তোঁয়ারা তানে আকদ ইয়ানরে মামুলি মনে গরো। জেনা অইবো দে, জেনার ফোয়া অইবো দে, যদি আকদ শুদ্ধ ন অয়। সরকার আলা হজরতে হদ্দে, তোঁয়ারা যে আকদ অনুষ্ঠানত গেইয়্যো, মাইয়াফোয়ার হাছে যিবা প্রস্তাব লই গেইয়্যে, ইবার নাম অইলদে উকিল। ও ভাই, ইবার নাম কি রে বা? উকিল। আর প্রস্তাব ইন মাইয়াফোয়ার হাছে যিবা দিয়্যে, মাইয়াফোয়া কি হইয়্যে ন হয়, ইন যারা উইন্যে, ইতার নাম সাক্ষী। আবাজান, ইতার নাম কি? তইলে দুইজন সাক্ষী কমপক্ষে একজন উকিল অন ফরিবো। কেন? অয় না? তইলে এলা আহসান মিয়া সাহেব হুজুর কেবলা যখন আকদ ফরাইতো বইস্যে, তখন হইবো দে, তোঁয়ারা উকিল সাক্ষী ন, আঁর ডান্ডা গুজাইয়েরে বইয়্যো। এলা উকিল সাহেবত্তু ফুছার লইবো দে, অনর নাম কি? অনর বাফর নাম কি? অমুক অমুক। তো অনর মাইয়াফোয়ার কি সম্পর্ক? ঘনিষ্ঠ, আঁই চাচা, অথবা আঁই মামা, অথবা আঁই বড় ভাই। ঠিক আছে না? এতাল্লা রক্ত সম্পর্কীয় অন ফরিবো। এ তোয়াই তোয়াই এনে দে বইনর জামাই হদুন। রক্ত সম্পর্কীয় চাচা, মামা, ভাই, ইন অন ফরিবো দে উকিল। এরফরে সাক্ষী অইলে রক্ত সম্পর্কীয় অন ফরিবো। তো উকিল সাহেবে যা প্রস্তাব দিয়্যে, ইন যেত্তে ইমাম সাহেবর সামনে হইয়্যে, মাইয়াফোয়া কি হইয়্যে, ইন সাক্ষী অলে উইন্যে। এলা ফুছার লইবো দে, তোঁয়ার নাম কি? তোঁয়ার বাফর নাম কি? তুঁই মাইয়াফোয়ার কি সম্পর্ক? এই মাইয়াফোয়ার হাছে উকিল সাহেবে যে প্রস্তাব ইন দিয়্যে, ইন তুঁই হানে উইন্যিলে না উইন্যি, চোগে দেইক্যো না দেইক্যি। ইতারার এই কথাবার্তা ইন যেত্তে কমপ্লিট অইয়্যে, তই এলা হঅন ফরিবো দে, শোয়ারায়ে মজলিস, এই আঁই সাক্ষী অলর সাক্ষীর উঅর নির্ভর গরি, উকিলর প্রস্তাবর উঅর নির্ভর গরিয়েরে আঁই আকদ ফরাই, তবে আঁর হাম অইলদে খুতবা ফরন, উকিলর হাম অইলদে ইজাব কবুল গরন। ইজাবর উকিলরে শিখাই দঅন ফরিবো হুজুরত্তে। আঁর মুয়াক্কালা অমুকরে এদুন টিয়া যিয়ার মোহর ধাইজ্য গরি, শরীয়তর বিধান মতে, ইসলামী হুকুম মতে, শোয়ারায়ে মজলিস, সাক্ষীগণর সম্মুখে তোঁয়ার আকদ, তুঁই অমুক, তুঁই ফলানা আবু জাফরর আকদত, আঁর মুয়াক্কেলা সকিনা বেগমরে সোপর্দ গইল্লাম, তুঁই রাজি আছো নি? এডিল্লা হইয়েরে তিনবার হঅন ফরিবো। ইয়া ওয়াহাবি অলে তিন কিছু নাই। এনে goat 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 খুতবা উগ্গা ফরি এবেলা। তে আঁই উগ্গারে হইদি, কিরে ওয়া মুলই, তুঁই নিজে নিজে ইতার হাছে আঁই হদ্দে, না মাইয়াফুয়া ইবারে আঁই হদ্দে? হঅ কিয়া? আঁই হইদি, তুঁই হডে উকিল ন তোয়াইলে, সাক্ষী ন তোয়াইলে, কিচ্ছু ন তোয়াইলে, ইন কিল্লাই দে? হদ্দে তোঁয়ারা হালা টুপিত্তে হদ্দে গেছা ফেস বিয়াগিন। আঁই হইদি আবার ওডে হালা টুপি উজোগা গেলি গিয়ে রে। হ্যাঁ? তুই কিতাবুল কুদুরি খুলি চা তো, কিতাবুন নেকাহর মাঝে শুরু দি লেখের দে, ইজাব কবুল অইয়ে দে বিয়ার আসল রুকুন। এক্কান বিয়া শুদ্ধ অইবেল্লাই ইজাব কবুল অইয়ে দে আসল। হ্যাঁ না? তে এডি লাগতো সুন্নি অলে ফরাই দে না? ওয়াহাবি অলে ফরায় না? চাই অনরা হঅ চাই, ফরায় না? না এক্কা দুরূদ শরীফ আছে, না এক্কা মিলাদ শরীফ আছে, না কিচ্ছু আছে। তো ইন জেনার ফোয়া ন, ইন কির ফোয়া? তে জেনার ফোয়া ইনে ফটো কাডে, দলা মারে, সুন্নি মুলই অলরে ফোন গরে। আঁই একবারে মারে বইনরে দলা গরি দি। সিলাতুনিয়া। আকদর ফোয়া। আকদর ফোয়া শুদ্ধ অইলে ইনে বেডইল্লা গইত্তো ন। জেনার ফোয়া অলে বেডইল্লা গরিবো। তাইলে শুদ্ধ অ গই। তোঁয়ারা তোঁয়ারার মুলই হদ্দে ন নাইচ্চো। নিজর ফোয়াছা শুদ্ধ গরি জনম দিবেল্লাই তোঁয়ারার আকদ শুদ্ধ গরো গই। সুন্নি মুলই ছাড়া আকদ অইতো ন। ইমাম শেরে বাংলা হইয়ে দে, ওয়াহাবি মুলই দি আকদ ফরাইলে অইতো ন। ওয়াহাবি মুলই দি দাওয়াত ফরাইলে কবুল অইতো ন। ওয়াহাবির ফিছে দি নমাজ ফইল্লে অইতো ন। فلا تقعد بعد الذكرى مع القوم الظالمين. ইনর ঢাকে ফাঁকে ন বইবে। এই এডইল্লা এক মুনাফেক, ইবার নাম হই আঁই, আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। ইবার নাম কি হইলাম? আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। তে উদ্দি জুব্বো, খরচর জুব্বো, এলামা খেলামা কট গইজ্জে। ওহুদর সমত আঁর নবী 1000 সৈন্য লই বাইর অইয়ে দে, মকামে তুয়া, ইঁ যাইয়েরে দরমিয়ান ইন্তেজ গইয়্যর, তে 300 মানুষ লই আঁর নবীত্তুন জুদা অই গিয়ে। তাইলে আঁর নবীয়ে হষ্ট ফায় না ন ফায়? আঁর নবীরে ফিছ দি ফেলন মানি নবীয়ে হষ্ট ফায় না ন ফায়? হুজুরে হয় দে, বা, আঁই সাহাবার বলে বলিয়ান ন। আল্লায় আঁরে হতাইন বল দিয়্যে, হইলে ইতারা বেহোঁশ অইবে। সাহাবার বলে আঁই বলিয়ান ন। রসুলত্তু হতিন বল আছে। আঁরার মুহাদ্দিস আউয়াল আব্দুল হামিদ সাব হুজুর এক্কানা বড় মজা গরি গরি ফরাইতো। হয় দে, বাবা, তোদের দেশে একজন চ্যাম্পিয়ন বলির নাম বলতে পারবি? চ্যাম্পিয়ন বলি? মানে হাবিল বলির নাম হইত ফারিবি নি? তো ফোয়া বেয়াগ্গুন সিধে, আঁরা রাঙ্গুনিয়ার ফোয়া দে কেন ফর হইজ্জে মিক্কে। তা আঁই হইদি হুজুর, আঁই হইত ফাইজ্জুম, হতক্ষণ? আঁই হইদি আটাজারির খরাইত্যা বলি। আটাজারি? আরে, শেরে বাংলা হুজুরর মাইজ্জিল দে। হন্দইক্কা যায়, এনে ওয়াবির ঠ্যাং চাই ধরি, ওয়াবি দে ওয়াবি ঠেই দে, 500 ওয়াবি হেত গরি ফেলি। ইবার নাম শেরে বাংলা সাব। ইবার নাম খরাইত্যা বলি। শেরে বাংলা হুজুর হইয়ে দে, খরাইত্যা, আঁই যদি বেহেস্তত যাই, আল্লার কসম তোরে ফেলাই দিতাম নয়। তুই এতা জিহাদ গইজ্জস সুন্নিয়তর পক্ষে। হ্যাঁ। আঁই হইদি হুজুর খরাইত্যা বলি। হয় দে উনি কেমন বলি? আঁই হইদি হুজুর ওয়াবি দে ওয়াবি ঠেই দিবি। ঠ্যাং চাই ধরি মাথা ফাড়ি ফেলি দে বাইজ্জে দে বাইজ্জে দে। বলি গেলা খালি হনো বলি ন ফাইত্তো। হয় দে বাবা, এই ধরনের এই বলি, তুমি যা বলছো, এই ধরনের বলি দুনিয়ার 500 জন, শুনো, দুনিয়ার 500 জন বলির ক্ষমতা, এ খরাইত্যা বলির মতো 500 জন বলির ক্ষমতা একজন থার্ড ক্লাস বেহেস্তিকে দেওয়া হবে। ন বুঝি, তারা ন বুঝি। হাবিল হাবিল বলি 500 জনত্তু যে ক্ষমতা, বেহেস্তর একজনরে দিবো দে এ ক্ষমতা। এবং এডিল্লা বেহেস্তি 40,000 পুরুষর ক্ষমতা বলে নবীরে দুনিয়াত আইবার সমত আল্লায় দি ফেলিয়ে। ইন আঁর মুহাদ্দিস আউয়াল সাব হইয়ে। আব্দুল্লাহ হামিদ সাব হুজুর কিবলা। ইন 1982-83ত ফইজ্জি দে টাইটেলত। হতা ইন এজো মনত রইয়ে দে। তই দা এলা আঁর নবী সাহাবার বলে বলিয়ান ন। তো বউত কষ্ট দিয়ে। ওই ফারা ভুতুর গইলতো গই। গলই, এডে একবার জুব্বো টুব্বো দি, ইয়া হদুন বাইর অইয়ে দে, আঁরা হর সোরা দাড়িওয়ালা হদুন বাইর ন অই ন। ওয়াবি অলে মসজিদত 20 দিন ঘুম যাইলে ইতে 30 দিন ঘুম যায়। ওয়াবির সত ভাই অল ইসলাম প্রচার গরেদ্দে। ওয়ালি, ওয়ালি, ওয়ালি গরে হামিশা। হ্যাঁ, হতায় হতায় মদিনা। আইদ্দু গেল মদিনা। পেশাব গইত্তে গেল মদিনা। ইন বেগ্গুন যারগই বানু। বানাওয়াটি তকল্লুফি অল। ইন সুন্নি ন, দুশমনে রসুল ওয়াবি অলর সত ভাই ইন। ইন বেগ্গুন। হতা গম গরি খেয়াল গইজ্জো। বাছি বাছি চইল্লো, আঁই হই যাইরগই। আঁই হই যাইরগই, কিন্তু বাস্তব অইবো। মসজিদত ঘুম যন হনো গেলে জায়েজ নাই। আমি এতেকাফর নিয়তে, কি এতেকাফ ওডা? এতেকাফ মাইনষে রমজান শরীফত গরে দে। রোজা রাখতে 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 শরীর নিস্তেজ অইলে আর বমি গরিবার সম্ভাবনা নাই, এতাল্লাই রসুলে এতেকাফ গইজ্জে দে ফইল্লা রোজাত ন, শেষর রোজাত। আর তোরা হারা বছর ঘুম যর দে, সাইসা চলির হর দে, বোতলর হাকি বান্ধিলি নি। ওরা মসজিদ বরবাদ গরি ফেলি বেড়া। ইনরে হইবেন। জাগায় জাগায় মসজিদে মসজিদে যাইয়েরে ইসলাম প্রচার গরে। শেষে আল্লাহর পেয়ারা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দেখের দে, ইতে উন্দি যায়, উন্দি যায়, উন্দি যায়, ওয়াজ গরে, মানুষ জমা গরে, এবারে নবীর তারিফ গইত্তে গইত্তে আধা ঘন্টা গরে, শেষে দি গরি হয় দে রসুল এলমে গায়েব ন জানে। ওয়াজ গরের, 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 বেশ গরি তারিফ গরে, আর এক্কা দি দেখে দে রসুল নূর ন, রসুল অইয়ে দে মেডি। ইন ওয়াইজ বেগ্গিনরে বরবাদ গরি দিয়ে না ন দে? এক মন দুধর ভুতুর এক ফোঁটা মুত দিলেও বরবাদ অই ন যাইবো ন? আরেক দিন্নে ইন গইত্তে গইত্তে যারগই গইল্লে ইনর হায়াত হমি যায়গই। যারগই গইত্তে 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 হঠাৎ গরি মরি গিয়ে গই। মরি গেইয়র ফোয়া আছিল দে বেগ্গুন বলে সাহাবা। তেত্তি যেদ্দুগুন ফোয়া আছিল বেগ্গুন সাহাবা। ইতারা বেগ্গুন নবীর হাছে আইস্যে। ইয়া রাসূলুল্লাহ, আঁরো মুনাফিক্কে মরি গিয়ে, আঁর বাপ মরি গিয়ে ন হর, হুজুররে খুশি গরে। ইয়া রাসূলুল্লাহ, আঁরো মুনাফিক্কে মরি গিয়ে, হঠাৎ গরি এরে আঁরো মুনাফিক্কে মরি গিয়ে। হুজুর, আঁরো মুনাফিক্কে জাহান্নাম ছাড়া জন্নত দেইক্তো ন। জাগায় জাগায় আমার নবীরে এই এতিকিন হষ্ট দিয়ে, আঁর নবীর এতিকিন বন্যায় গইজ্জে, জাগায় জাগায় বন্যায় গইজ্জে। ইয়া রাসূলুল্লাহ, আঁরো মুনাফিক্কে জাহান্নাম ছাড়া জন্নত দেইক্তো ন। নবী গুরা গুরা আঁসের। আতিক্কা হদ্দে রসুল, হ্যাঁ, আঁরো মুনাফিক্কে আইজো বেহেস্ত যাইবার এক্কান রাস্তা খোলা আছে। হুজুর অবা ন মাইত্তো। হদ্দে হুজুর, হদ্দে ভাইয়ান কি? হদ্দে রসুল, অনে যদি জানাজার নমাজসান ফরাই দিয়ো, অনে যদি আঁরো মুনাফিক্কেরে এক্কিনি মাফ গরি দিয়ো, তইলে আল্লাহ আজিয়ত্তুন আবার বেহেস্ত দি ফেলাইবো। আকিদা শুদ্ধ আছে না? ইতারার আকিদা শুদ্ধ আছে না? হুজুরে বলে হস্তর ফিন্দি বাইরি, অবা ন মাইত্তো। বাইরি। বাইরিয়েরে হদ্দুর গেইয়র, হযরত ওমর বলে ফিছদি আছিল। গুজরি গুজরি হাঁদের, আঁর নবী আজিয়া যদি মুনাফিকর জানাজা ফরি ফেলায়, কিয়ামত ফইজ্জন্ত আঁরাত্তো, হযরত সামিয়া শাহ হুজুর তারাত্তো, মুনাফিকর জানাজা ফরন্নান সুন্নতে রসুল অই যাইবো গই। আল্লাহ, তুই লামকানত থাই দেখর, আর তোর নবীও বেগ্গিন জানে, ইবা হনো নিরীহ নবী ন, আঁই ইবারে শিক্ষা দিত ন ফাইজ্জুম, নাউজুবিল্লাহ, আঁই ইবার সাম্মদি থিয়াইলে বেয়াদবি অইবো। ও খোদা, তুই আঁরে আজিয়া সান্ত্বনা দিবি দে, তোর নবী যদি জানাজা ফরি ফেলায়, তইলে আঁরাত্তো ফরা ফরিবো কিয়ামত ফইজ্জন্ত। এনে 10-12 হাই গেইয়ে, চাইদে বলে সাঁ গরি জিবরিল আমিন আই গেইয়ে, আইয়েরে হদ্দে, কোরআন শরীফর আয়াত হর, ইন্নি মাথা দিবে হর। কোরআন শরীফর আয়াত হর, ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা। নবীরে, এই মুনাফেক ন, ইতার ডইল্যা যেদ্দুগুন মুনাফেক আছে, মাথাত টুপি দি, গালত দাড়ি রাইক্যে, একবারে দেখতে আবা কাবা জাফাই বুজুর্গ সাইজ্যে, কিন্তু ভিতরে রসুলর বন্যায় গরে দে ইতে মুনাফেক। ভিতরে রসুলর বন্যায় গরে দে ইতে কি? এই মুনাফেকর জানাজা ইতে ন, ইতার ডইল্যা যেত্তা কিয়ামত পর্যন্ত আইবো। আলা আহাদিম মিনহুম, হনকিয়র জানাজা ন ফরিবেন রসুল। বড় গরি হও সুবহানাল্লাহ। আয়াত ইবা নাজিল অনর ফরে আবার হদ্দে, ওয়ালা তাকুম আলা কবরিহি। হনো মুনাফেকর কবর জিয়ারত ন গরিবা রসুল। কিল্লাই? আঁই জানি দে, নমাজ বাদ দিয়ো। আঁর বন্ধু যদি হনো মুনাফেকর কবরর ফারত থিয়াই যায়, আঁই খোদাত্তে ইতারে কবরর ভুতরে অইলেও মাফ গরি দন ফরিবো। হবরর ভুতরে অইলে মাফ গরি দঅন ফরিবো। এতাল্লাই হনো মুনাফিকর হবর জিয়ারত অনে ন গরিবেন। ডাইরেক্ট কোরআন শরীফর আয়াত, 10 ফারা না 11 ফারাত আছে। ও আবু সাব অল হঅ না। সূরা তওবাত বুঝি আয়াত ইবা। ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা, হামিশাল্লাই জাহান্নামি অই গিয়ে গই তই, ওয়ালা তাকুম আলা কবরিহি, তার কবর জিয়ারত ন গরিবা। তইলে বুঝাইতাম চাইলাম দে, ইমাম শেরে বাংলা হুজুরে হদ্দে, হনো ওয়াবি মুলই মইল্লে, ইন্না লিল্লাহ ন হইবে, ইতার জানাজাত ন যাইবে, ইতার মেজ্জানত ন যাইবে, ইতার কবর জিয়ারত ন গরাইবে। খবরদার, জীবনত হনোদিন ইন্না লিল্লাহ ন হইবা। উগ্গা দুশমনে রসুলুল্লাহ ইন্না লিল্লাহ হন্নান হারাম। আমার ইন 50,000 টিকা মুলই হইবে না? কেমন আছো? ভালা আছি, তুমি আছো, আমি আছি, হইবে। সালাতুন ইয়া আঁই 42 বছর হই আইস্যি, এডিল্যা কথা। ছিরি ফাড়ি, মাইল্লে মান গইল্যা, মাইল্লে নাই। আঁরা কি আঁরা বেহেস্ত নিবাল্লাই কন্ট্রাক্টরি লই নি আই? আতার হম গেল আর গুণ গরি ফিরতো ন। কোরআন হাদিসর কথা ফৌঁছাই দেও, আল্লাহ হেদায়েত গরো। এতাল্লাই ইনর ঘরে দুয়ারে ইনর মাইয়াফুয়া বিয়া গরি ন আনিবে। ইনরে মাইয়াফুয়া বিয়া ন দিবে। ইনরে এদুত্তুন আনিবে, কলমা ফরাইয়েরে। ইতার ফেডত্তুন নেককার ফোয়া অইবো। কিয়া? কলমা ফইজ্জে মাত্তর জীবনর গুনা ঝরি গিয়ে গই। ইতার ফেডর মাঝে নেককার ফোয়া অইবো। আর মিডা খরক আছে, মিডা ফল দিতো ন। ওয়াবির ফেড ইবা ফবিত্র অইতো ন জীবনত। ওয়া কটা বাজে? কটা বাজছে? ওই তো। হ্যাঁ? কিরো? উগ্গা হুজুর আয়, বই দিল নে। যাই হোক, আঁই অনরারে বুঝাইতাম চাইলাম দে, আল্লাহর পেয়ারা মাহবুব সাল্লাল্লাহু আলাইহি সাল্লামর ভালোবাসার নাম ঈমান। অয় না? হুব্বুন নবী, হঅ না, হুব্বুন নবী সাল্লাল্লাহু আলাইহি সাল্লাম মিনাল ঈমান। রসুলে পাকর ভালোবাসার নাম ঈমান। এক্কা দরুদ শরীফ পড়ো, সালাতুন ইয়া। ওয়ার এক্কা কাগজ দিও। টাইম অইলে কাগজ দিও। আঁই এক্কান কথা হই ন। এশক মহব্বত কারে হয়? عشق اور محبت ہی مرد مومن کا سرمایہ، حیات اور دولت دارین میں۔ হায়াত অনর ইমানদারল্লাই এশক তম ফরিবো। এশক হিনে হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, تمام صحابہ ہی نہیں بلکہ حضرت آدم علیہ السلام سے قیامت تک کے لیے افضل البشر بعد الانبیاء کا عظیم و بلند منصب عطا کیا۔ হদে সিদ্দিক আকবরত্তে এশক আছিল দে, এতাল্লাই আফজালুল বাশার। ইবা বাদাল আম্বিয়া, নবী অলর ফরে অনর এই আফজালুল বাশার ইবা সিদ্দিক আকবর লকব কিল্লাই ফাইয়ে দে? ইবাত্তে আট ঠ্যাং 12 আন আছিল দে ন। হদে ইবার কাছে নবীর এশক আর প্রেম বেশি ভালোবাসা আছিল। নবীর এশকর কারণে ইবা আফজালুন নাস বাদাল আম্বিয়া, আফজালুল বাশার গিয়ে। তই হদে عشق ہی کی وجہ سے، سبب سے عاشق رسول حضرت بلال حبشی رضی اللہ تعالیٰ عنہ و حضرت عمر فاروق اعظم رضی اللہ تعالیٰ عنہ عظیم المرتب یا سیدی کہہ کر پکارتے ہیں۔ এবারে এই বেজে জালিয়া সৈয়দি ওমর হইয়েরে সালাম দেওন ফরে। عشق ہی کی سبب سے احد کے پہاڑ جنتی پہاڑ بن گیا۔ সিদ্দিক আকবর ফারুক আজমরে লইয়েরে আঁর নবী বলে ওহদর ফাআরত উঠিয়র, ফাআর বলে থর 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 কাঁফের। হুজুরে হদে, অ ফাআর তোর কাঁফর কা? আল্লাহর রসুল এবং সাহাবায়ে কেরামরে ফাইয়েরে আঁরা আনন্দে উল্লাস গরির দে, আঁরাত্তে মহব্বত লাগের দে। আঁর নবী হদে যহন তুই আনন্দ গরি ফেলাইয়স, নবীরে ফাইয়েরে খুশি মানাই ফেলাইয়স, সাহাবারে ফাইয়েরে খুশি মানাই ফেলাইয়স, যা ওহদর ফাহাড়, তোরে আঁই জন্নতি ফাহাড় ডিক্লারেশন দিলাম। ফাআররে যদি নবীল্লাই খুশি মানাই দে বেহেস্তি অয়, আঁরা মিলাদুন নবীর সময় জুলুস গইল্লে কি জাহান্নামি অইয়ুম দে না? তে তোরা জুলুসত দলা মারস দে কিল্লাই? জুলুসর মাঝে মাথা ফাড়ি দস দেখিলে। হাটহাজারী দি আসতে সময় মাদ্রাসার ফিডির উত্তর রক্ত ফাড়ে, ফাত্তর মারি মাথা কিল্লাই ফাড়ি দিস দে। ওডা, এন্দু ওয়ালা রথযাত্রা লাই তোরার ডাকদি যাই দে, এত তো কিয়ার ফাত্তর ন মারস? এতে এন হইলে ভাই, এন হিসাবে গাইল দে। এন্দু ওয়ালে রথযাত্রা গরে দে 2 মাইল, হাটহাজারী মাদ্রাসার সাম্মদি। উগ্গা ফাত্তর তোরা ন মারলি। আর রসুলে পাকর জুলুসত আইয়ে দে, তোরা ফাত্তর মারলি। আল্লার বিচার গরিবো তোরারে, গরিয়েরে দেখার তো। ইয়াও ন দেখার না, যে যেদ্দুর উজ্জুস এদ্দুর ফজ্জুস, ঠিক না বেঠিক? আষ্ট তরিকার খলিফে মরিবার সময় জুতা খাই, ঝাঁডা খাই, বাড়ি খাই, মুরিদি লাইত্তের, ছাত্র লাইত্তের, এডিল্যা জিল্লতি, বেইজ্জতি, খোদার জমিনত হনো মুলুরে ন দেখি। ঠিক না বেঠিক? হ্যাঁ, তা তোরার আইয়া শরম ন কুলে, আইয়া তাইলে না, রাজর লোকেরা দিতে ফরি গেই দে। আঁরার মা বলে, বিয়ালাইস, বিয়ালাইস কয় দে, ফইলি 28 দিন ফাড়ি গুন যে তাকে রক্ত বেজা দেরি। তে এত ফোয়ারা আজাই বেড়ায়, ফাড়ির তলে রাজর লোকেরা দে, ও ইনকিলে দে, কয় দে রাজর লোকেরা মানে শর্মিন্দা কেডা। জ্বর ফইল্লেও বড়ি যায়, ওঁরা দিলেও বড়ি যায়, বাড়ি দিলেও বড়ি যায়। এ শর্মিন্দা কেডা ফাড়ির তলে দিলে ফোয়াছা শর্মিন্দা অয়। তোরা বেদাতর ফতোয়া দিতে দিতে শর্মিন্দা কেডা ন দে দে, এতাল্লা বেহায়া বেশরম অইস দে। ফিডাইয়ে অইতো ন তোরারে। ফিডাইয়ে অইতো ন। नन्हे सहाबा किराम मैदान जंग में कामयाब और सरफराज होते थे। এশক আছিল দে। इश्क ही के तुफैल से सारे आलम में इस्लाम का डंका बज रहा था। এশকত আইলে ইসলামর ডঙ্কা বাজিবো দে। উগ্গা শেরে বাংলায় যেভাবে ডঙ্কা বাজাই দিয়ে, উগ্গা নঈমুদ্দিন আল কাদেরী যেভাবে ডঙ্কা বাজাই দিয়ে, এশক আছে দে। বড় গরি হও সুবহানাল্লাহ। ইসলামর ডঙ্কা বাজিবো দে এশকত আইলে, টালুদ্দো মুলুই তাইলে ন। টালুদ্দো মুলুই ডঙ্কা ন বাজায়। হ্যাঁ। হুজুর গাউসুল আজম, খাজা গরিব নওয়াজ, ইমাম শেরে বাংলা, ইতারা ডঙ্কা বাজাই দিয়ে। এতাল্লাই অনরা এশক আর মহব্বত লইয়েরে বসবাস গরিবেন। যারাত্তে এশক আর মহব্বত থাকে, ইতারা মসজিদরে নিজর ঘর বুলি মনে গরি ন ফারে। ওবা, মসজিদত শেফার দঅত ফরন জায়েজ আছে না নাই? আছে আর ন মাতে? কিয়া, শেফার দঅত মসজিদত ফরিত ফাইত্তো না? কোরআন শরীফ তেলাওয়াত গরিত ফাইত্তো না? বুখারী খতম ফরিত ফাইত্তো না? সূরা আনামর দঅত ফরিত ফাইত্তো না? তে গাউসিয়া খতম এক্কা গুতইয়ে? ইয়ান হঅ না। গাউসিয়া খতম এক্কা গুতইয়ে, ইয়ান হঅ আগে। নারায়ে তাকবীর। ওয়াহাবিদের আস্তানা। ওয়াহাবিদের আস্তানা। জামাত শিবিরের আস্তানা। যদি বুখারী খতম ফরিত্তারে মসজিদত, যদি অনর সূরা আনামর দঅত ফরিত্তারে, শেফার দঅত ফরিত্তারে, তইলে মসজিদর ভুতর গাউসিয়া খতম এক্কা দোষ গইজ্জে। গাউসিয়া খতম, খতম মকবুল দঅত হইত্তারো নি? এডে হবে এক্কান কোরআন শরীফর সুরো, এডে কোরআন শরীফর সুরো। ইয়ার ফরে যেত্তে অলি আল্লাহ অলর শাজারা ফরে, নবীর মিলাদ কিয়াম ফরে, জিকরুল আম্বিয়ায়ে এবাদাতুন, নবী অলর জিকির ইয়ান এবাদত, ওয়া জিকরুল আউলিয়ায়ে, ওয়া জিকরুস সালিহিনে কাফফারা। শাজারার মইধ্যে জমানার গাউস অলর নাম ধরি ধরি যেত্তে শাজারা ফরে, আর গুনাহ মাফ অই যায়গই, গুনাহ মাফ অই যায়গই, বড় গুনাহ আছে। যারা ন বুঝি, মসজিদত গাউসিয়া খতম ফরিত ফাইত্তো ন হইয়ো, ইতারা তওবা গরি ফেলগই। তওবা ন গইল্লে মত্ত সময় বেঈমান অই মরিবা।